ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการเอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิด เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ้อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโนโล ยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช และ ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด เทคโนโลยีธุรกิจดิจิทัล การบัญชี การตลาด โลจิสติกส์ การท่องเที่ยว การโรงแรม อาหารและโภชนาการ ช่างยนต์ ช่างไฟฟ้า อิเล็กทรอนิกส์ สถาปัตยกรรม การจัดการบริการสถานพยาบาล และการจัดการธุรกิจค้าปลีก วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อาคาร สถานที่ บุคลากร พร้อม สื่ออุปกรณ์การเรียนการสอนทันสมัย มีหอพักให้ มีรถรับส่ง มีกองทุนกู้ยืม คนดี คนเก่ง มีทุนให้ มีเรียน รด. ปี 1 ถึงปี 5 ฝึกงาน มีรายได้ จบแล้วมีงานทำ รับผู้จบ ม.3 หรือเทียบเท่า เรียนต่อ ปวช. จบ ม.6 หรือเทียบเท่า หรือจบ ม.7 จาก สปป.ลาว เรียนต่อ ปวส. คิดจะเรียนต่อสายอาชีพ ได้เงิน ได้วุฒิ มีงานทำ ต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สอบถามได้ ดร.รัชนี ดร.คำนึง เลื่อนแก้ว 091 863 0359 085 598 3107 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เห็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักใผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางตา อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่ากับผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ละแม่ตู้เตรียมพร้อมเรียบร้อยครับ ได้เสื้อกันฝนครับ ได้เสื้อกันฝนมาพร้อมเตรียมพร้อมเรียบร้อย ได้น้ำขวดน้อย ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมสล้างมือ ได้เจลล้างมือครับ อย่าชะล่าใจ อย่าการ์ดตก หอบเอาข่าวเข้าทั้งหอนสอนใจ ได้ขาทุกเทก ย่างโปกเปกโปกเปก ลมคิดตมมาพร้อมพี่น้องเอ้ย เอาเขียดน้อยพันถืกงูกัด บาดนี้ฮ้องแอบแอบแอบอยู่ ต้องจอดขาทุกเทก สุก็ลงไปซอยงูน้อย เห็นว่าเจ้าของใหญ่ก็ฆ่าตั้งแต่ผู้น้อยเนาะ เอาเปรียบตั้งแต่ผู้น้อยพี่น้องเอ้ย ดีตนผู้น้อยเนี่ย เห็นว่าก็ได้เขียดน้อย เขียดขาค่ำกับงูใหญ่ กินเขียดขาค่ำ โอ้ยโอ้ยโอ้ย เลยลงไปไล่เจ้าน้อย เขียดไปพ้อเขียด เอ้า งูไปพ้องูครับ เพราะฉะนั้นอย่ามองข้าม อย่ามองข้ามพี่น้อง เห็นว่าเจ้าของใหญ่ก็อย่าเอาเปรียบผู้น้อยก็แล้วกัน เอาละครับ หลังจากใส่ ซอยเขียดน้อยเรียบร้อย ลูกเขยหล่าฟ้าวมานั่งเว้านั่งจาทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยาม ท่ามกลางอุณหภูมิเช้ามื้อนี้ 26 องศาครับ 26 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าบ้านเฮา ศรีเชียงใหม่ เวียงจันทน์ ท่อกันเป๊ะ 10 เปอร์เซ็นต์ครับ มีเมฆมาก แต่ว่ารอบบ่ายพี่น้อง 4 โมงแลง 4 โมงยามมื้อแลง 16 นาฬิกา โอกาสฝนตกประมาณ 60 เปอร์เซ็นต์ หนักๆ แบบมื้อวานนี่ครับ มื้อวานทาง 96.5 ก็ตกแฮงขนาด ฝนตกแดด โห ตกแฮงพร้อม ได้น้ำเป็นไห้ครับ รอบค่ำรอบดึกมื้อนี้ 4 ทุ่ม 60 เปอร์เซ็นต์คือกัน ค่อยลง ค่อยลง ค่อยลงครับ หลังจากนั้นประมาณตี 1 ตี 2 ก็เหลืออยู่ 10 เปอร์เซ็นต์ จนสอดแจ้ง ยามมื้อเช้าก็ 10 เปอร์เซ็นต์ มื้อนี้ก็ได้ เวียงจันทน์ท่อกันเป๊ะ อุณหภูมิส่ำกัน เอาละครับ เป็นจั่งใดก็อย่ากะตาม ลูกเขยหล่ามาคือเก่า ฟ้าวมานั่งเว้านั่งจาทางห้องส่ง รายงานตัวอย่างเป็นทางการมาพร้อมกับกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก 3 ก๊กดาบ 500 แบบแคปซูลกินง่าย เวชภัณฑ์ยากาโน่ทุกอย่างทุกแนว โดยเฉพาะ 3 ก๊กดาบ 500 แบบแคปซูลกินง่าย เป็นริดสีดวงทวารอย่ามองข้าม 3 ก๊กดาบ 500 แบบแคปซูลกินง่าย ของเวชภัณฑ์ยากาโน่ เอ่ยปุ๊บพี่น้องเวียงจันทน์ฮู้จักปั๊บ ทุกร้านขายยามีขายครับ ไปเอามาใช้ ไปเอามากินครับ เวชภัณฑ์ยากาโน่ ป๊อก ซอฟตี้ กัดเป็นพยาธิย้อนกินสุกๆ ดิบๆ กินก้อยกินลาบ ฉลองวันเกิด ฉลองนั่นฉลองนี่ สารพัดฉลองครับ ดิบแฮงแซ่บ เพิ่นว่า ยามกินอย่าลืมยาถ่ายพยาธิไวโซนิก ไวโซนิก สามคำจำให้แม่น อย่าเลี้ยงไว้ในท้อง กำจัดออกไปด้วยยาถ่ายพยาธิไวโซนิก แม่นบ่ ตัวยังเบรกแตกทางพู้นเมืองไซสมบูรณ์ แล้วว่าฟังได้ชัดเจน ขอบบุญขอบคุณหลายๆ ครับ ฟังซุมื้อ นอกจากนั้นครับ อยากได้ยาสีฟันหมอจุฬากาแฟด็อกเตอร์เจครับ ยาสีฟันหมอจุฬากาแฟด็อกเตอร์เจ ทั้งสองสูตร ทุกร้านค้า ทุกร้านขายยามีจำหน่ายขายกัน พี่น้องทางเวียงจันทน์ศูนย์ใหญ่ ยาสีฟันหมอจุฬากาแฟด็อกเตอร์เจอยู่ไส คอกาแฟคนดื่มกาแฟ กาแฟเพื่อสุขภาพของด็อกเตอร์เจครับ ของยาสีฟันหมอจุฬาอยู่ร้านขายยาใสสะอาดตลาดแลงหนองด้วง ราคาทองคำครับ ตกลงไป 400 กว่าบาท เมื่อวานนี้ครับ ราคาทองถูกลงไป 400 กว่าบาท เพราะฉะนั้นเช้ามื้อนี้ฟ้าวไปเอาด่วน พี่น้องทางเวียงจันทน์ครับ พ่อเฒ่าแม่เฒ่าเตรียมมัดแขนเอาลูกเขยคนใหม่ พ่อปู่แม่ย่าเตรียมมัดแขนเอาลูกไพร่ ลูกไพร่หล่าก็ว่าไป เอาอยากได้ไปเอาคำอยู่ไสครับ เส้นน้อยเส้นใหญ่ราคาถูก ร้านขายคำ แม่กองแพงคำผิวตลาดเช้านครหลวงครับ ลูกไพร่อยากตำบักหุ่งให้พ่อปู่แม่ย่ากินแซ่บๆ อย่าลืมน้ำปลาแดกแซ่บนัวครัวยิ้มพุงครับ น้ำปลาแดกแซ่บนัวครัวยิ้มพุง ลูกเขยถืกคิงกันไปหยังกับพ่อเฒ่าเพิ่นว่า ลาบก้อยซอยแซ่เฮ็ดลาบสู่พ่อเฒ่ากิน ลูกเขยใหม่ ได้ลูกเขยเรียบร้อยถืกใจพ่อเฒ่า พ่อเฒ่าก็มักลาบ ลูกเขยก็มักก้อย บาดนี้ใส่น้ำปลาแดกต้องแซ่บนัวครัวยิ้มพุง ถืกใจพ่อเฒ่าไปหยัง อยากได้หยังหาบ่ได้ กดโทรศัพท์ไปเบอร์นี้ครับ พี่น้องทางเวียงจันทน์ บ่ว่าเขยใหม่ บ่ว่าไพร่ใหม่ หรือว่าพ่อเฒ่าแม่เฒ่าอยากได้น้ำปลาแดกแซ่บนัวครัวยิ้มพุงไปเตรียม เปิดร้านขายตำบักหุ่งให้ลูกไพร่ลูกเขยหยังก็ว่ากันไป 55202820 ครับ เบอร์โทรศัพท์เบอร์นี้โลด 55202820 จะได้น้ำปลาร้าปรุงรสแซ่บนัวครัวยิ้มพุง หรือว่าน้ำปลาแดกแซ่บนัวครัวยิ้มพุงไปจำหน่ายขายกัน ขายก่อนได้เงินก่อน เอิ้นว่าเศรษฐีขายน้ำปลาร้าครับ น้ำปลาแดกแซ่บนัวครัวยิ้มพุงกำลังไปทุกตอกซอกฮอมทุกเมืองทุกแขวง ในครัวของพ่อตู่ยังมีกะปิกับบักนาวพร้อมขาดบ่ได้แล้ววะ บาดนี้อย่าลืมน้ำปลาแดกแซ่บนัวครัวยิ้มพุง ในครัวต้องมีสองอย่าง ต้องมีสองอย่างที่แซ่บๆ น้ำปลาแดกแซ่บนัวครัวยิ้มพุงพร้อมกะปิกับบักนาวนำ ถือว่าแม่บ้านเห็นความสำคัญของครัวเฮือนบ้านเจ้าของ ถืกใจพ่อบ้านปานหยัง ได้ยินแล้วก็บอกต่อๆ กันไป ข้ามมาทางศรีเชียงใหม่บ้านเฮาครับ ข้ามมาทางศรีเชียงใหม่บ้านเฮา มื้อนี้คลินิกนายแพทย์จามิกรวันพุธเปิดปกติ ภาคเช้าก็เปิด 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง ฝั่งตรงข้ามบิ๊กซีศรีเชียงใหม่ ฝั่งตรงข้ามกันครับ คลินิกนายแพทย์จามิกรอยู่ฝั่งตรงข้ามบิ๊กซีศรีเชียงใหม่ จอดรถสะดวกสบาย สอบถามได้ปรึกษาได้ครับ เช้าแลงวันพุธมื้อนี้ อยากขอใบรับรองแพทย์ อยากฉีดวัคซีนป้องกันไข้หวัดใหญ่ ลูกหลานไข้ พ่อแม่เป็นไข้ หลวงพี่หลวงพ่อเป็นหวัดเป็นไอเป็นไข้เป็นหนาว ไปใช้บริการกันได้ โดยเฉพาะ 8 ค่ำ 15 ค่ำ รักษาฟรีสำหรับพ่อแม่ครูบาอาจารย์ทุกวัด เบอร์โทรศัพท์คุณหมอดอดจองคิวครับ 083 676 9581 083 089-676-9581 ออกจากคลินิกนายแพทย์จามิกร คุณหมอดอนจะดี อยากได้เนื้องัวสดๆ ต้องอูดเนื้อสดกิโลละ 220 เท่านั้น 220 ครับ อูดเนื้อสดทางโค้งบ้านบ้านพร้าว เอ่ยปุ๊บฮู้จักปั๊บ ไปใช้บริการได้ ซื้อหลายแถมพร้อม เสี่ยอูดใจเกินล้านคูณสอง งานบุญงานบวชงานดองงานแต่ง จัดให้เต็มพิกัด บ่ต้องห่วง เสี่ยอูดจัดให้ครับ เต็มพิกัดพร้อม ราคาถูกพร้อม ไปอูดเนื้อสดทางโค้งบ้านพันเผ่า ได้เนื้อเรียบร้อยครับ ไปซุมไปแซวฉลองวันเกิดจากอูดเนื้อสด อยากได้หนังไปฉายงานบุญงานบวช งานบางานบน บ่ต้องคิดยาก แอร์ภาพยนตร์บ้านหัวทรายพร้อมต้อนรับพี่น้อง ทุกหมู่บ้านทุกตำบลครับ ได้หนังเรียบร้อย อยากติดตั้งแอร์บ้านแฮงง่ายคัก หาเจ๊เต่าครับ คนกองนาง ร้านเต่าทอง 24 ศูนย์บริการแอร์บ้านทุกชนิดทุกยี่ห้อ อยู่ร้านเต่าทอง 24 หรือวัดเต่าทอง 24 น. เจ้าเก่าเจ้าเดิม อยู่ตึกสีเหลืองทางแยกเข้าเมืองทบครับ ทางแยกเข้าเมืองทบ ห่างจากแยกไฟแดงน้ำโมง 300 เมตร ด้านซ้ายมือตึกสีเหลือง เอกลักษณ์ของร้านเต่าทอง 24 เปิดบริการซุมื้อ ตั้งแต่เช้าจนฮอดค่ำ เช้าฮอดค่ำ เช้าฮอดค่ำ บางมื้อจนซอดแจ้ง นี่คือเอกลักษณ์ของเต่าทอง 24 น. ครับ ได้ยินแล้วก็บอกต่อๆ กันไป เจ๊เต่า พร้อมทีมงานในสร้าง พร้อมต้อนรับพี่น้องทุกหมู่บ้านทุกตำบล ส่วนราชการทุกส่วน วัดวาอารามพร้อมอีกต่างหาก เฮือนของพ่อตู้แม่ใหญ่พร้อม อยากติดตั้งแอร์บ้านได้ของแถมมื้อนี้ต้องไปร้านเต่าทอง 24 ได้ยินแล้วก็บอกต่อๆ กันไป แต่ว่าหลานน้อย หลานน้อยจบ ม.3 หลานชายจบ ม.6 หลานสาวจบ ม.3 ครับ อยากเรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย พ่อแม่สบายใจ อย่าลืม วิทยาลัยเทคโนโลยีวิชาชีพทบครับ วิทยาลัยเทคโนโลยีวิชาชีพทบ กับดอกเตอร์คำนึง ดอกเตอร์รัชนี รับประกันคุณภาพ 13 สาขาวิชาครับ โดยเฉพาะสาขาใหม่ล่าสุด อาจจะได้เป็นเศรษฐีน้อย 100 ล้านก็ได้ จบ ปวช จบสาขาใด ขายปลีกขายส่ง ขายออนไลน์ครับ ตั้งบริษัทรับส่งของทั่วประเทศ ขายปลีกขายส่งได้เลยครับ จัดให้เต็มพิกัด เฮ็ดงานบริษัทยักษ์ใหญ่ ร้านขายปลีกขายส่งได้คือกันอีกต่างหาก จบมาสาขานี้แฮงเงินเดือนสูง เอาฟ้าวไปเรียนครับ สาขากำลังฮอตกำลังฮิตทั่วโลก สาขาขายปลีกขายส่ง ขายออนไลน์ ไปวิทยาลัยเทคโนโลยีวิชาชีพทบ กับดอกเตอร์คำนึง รับประกันคุณภาพ ดอกเตอร์รัชนี ดูแลพี่น้องด้านการศึกษาให้ลูกให้หลานครับ จบ ม.3 เรียนต่อ ปวช จบ ม.6 เรียนต่อ ปวส ย้ายมาจากหม่องอื่นก็ได้คือกัน ได้ยินแล้วก็บอกต่อๆ กันไป แต่ว่าราคายางบวกตลอดครับ ช่วงนี้ราคายางพี่น้อง ดีใจกับพี่น้องคนสวนยาง อีกจักหน่อยรถใหม่ป้ายแดง มอเตอร์ไซค์รถใหญ่นี่ ห้วย ป้ายแดงจึ่งเคิ่งแล้วครับ บ่ต้องห่วง บ่ต้องห่วงครับ ราคายางบวกขึ้นซุมื้อ มื้อวานก็บวกขึ้น แต่ว่าน้ำยางเพิ่นบ่ไหล ปลูกมาโดนครับ โอ้ย อยากมีต้นยางสวนยางปลูกจัก 8 ปี 9 ปี 10 ปีเบิ่งเด้ เพิ่นว่า ห้วย พ่อใหญ่สายยูทูบปลูกมา 30 ปีแล้วครับ น้ำยางบ่ไหล ไหลบ่คัก ทางบ้านดอนขนุนอย่าลืมใส่นาโนบลูครับ นาโนบลู น้องของนาโนพลัส สูตรเข้มข้น ถ้าได้จำนวนมาก น้ำยางไหลดี อายุหลายปานใดก็อย่า ก็ไหลดีคือเก่า หน้ายางนิ่ม หน้ายางบ่ตาย หน้ายางบ่แข็ง ใส่นาโนบลู กำลังแถมเสื้อ ซื้อนาโนบลู 1 ขวด แถมเสื้อนาโนบลูสวยๆ 1 โต อยากได้ไปเอาอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ ร้านดาวแดงการเกษตร บ้านป่าสักเหนือ ทางมาทางดอนป่าเปื่อย บ้านหมอ เป็นตัวแทนจำหน่าย อำเภอสังคม สังคมการเกษตร อยู่ต่อหน้าร้านเซเว่น นอกจากนั้นอำเภอบ้านผือ อยู่ร้านวิลิตยางพารา อำเภอบ้านผือ พี่น้องคนสวนยางได้ยินแล้วบอกต่อ ไปเอานาโนบลูมาทาหน้ายาง ทาได้จำนวนมาก ต้นยาง 10 ปี 20 ปี 30 ปี ทาได้สบายมาก ราคายางกำลังดีครับ ขายได้ถืกใจคนสวนยางปานหยัง ฟ้าวไปเอานาโนบลูมาใส่ ซื้อ 1 ขวดแถมเสื้อ 1 โต ย้านเบิดเขตก่อน ช่วงกำลังแถมนาโนบลู อ้ายของนาโนพลัส ได้ยินแล้วก็บอกต่อๆ กันไป ถ้าพี่น้องมีข่าวด่วนแจ้งมาได้ตลอดครับ ยังเบอร์เก่าเบอร์เดิม ต้อนรับทุกเสียงทุกสาย เบอร์ 0816016232 พี่น้องเวียงจันทน์ก็สามารถแจ้งข่าวบุญข่าวการข่าวงานได้คือกันครับ พี่น้องเวียงจันทน์ ตามหาญาติพี่น้องได้ แจ้งข่าวบุญข่าวการข่าวงานได้ นี่คือพี่น้องเวียงจันทน์ก็ยังเบอร์เก่าเบอร์เดิม 92644646 92644646 ช่วงรายการเอิ้นให้ลุกปลุกให้ตื่นครับ เอามาเว้าสู่ฟัง ท่ามกลางอุณหภูมิเปรียบเทียบ ศรีเชียงใหม่ เวียงจันทน์ 26 องศาเซลเซียสคือกัน รอบเช้ารอบประมาณช่วงบ่าย รอบเช้ากับฝนตกส่ำกัน เดินทางไปไสมาไสเตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำตลอดเบิดมื้อมื้อนี้ครับ สองก้อนใหญ่ ศรีเชียงใหม่ เวียงจันทน์ ช่วงบ่าย 4 โมงแลง โอกาสฝนตก 60 เปอร์เซ็นต์ หลังจากนั้นก็ค่อยลงครับ รอบค่ำ รอบค่ำรอบดึก 4 ทุ่ม 60 เปอร์เซ็นต์ นี่แหละครับ ฝนตกริน ฝนตก มีเมฆมากยามมื้อเช้า เดี๋ยวก็แดด เดี๋ยวก็ตกประมาณนี้ แต่ว่ามีสองรอบ รอบบ่ายกับรอบค่ำ ฝนตกหนัก ขับรถขับราต้องระมัดระวัง เดินทางไปหั่นมานี่ ศรีเชียงใหม่ เวียงจันทน์ ท่อกันเป๊ะ ไปเบิ่งทางผาตากเสื้อจักหน่อยครับ สภาพดินฟ้าอากาศทางผาตากเสื้อ อุณหภูมิท่อกับภาคพื้นดิน โอกาสฝนตกยามมื้อเช้า 10 เปอร์เซ็นต์ 26 องศาเซลเซียส ท่อกัน รอบบ่าย รอบบ่ายทางผาตากเสื้อประมาณ 20 เปอร์เซ็นต์ครับ ภาคพื้นดิน 60 รอบค่ำ 4 ทุ่ม ผาตากเสื้อ 45 ภาคพื้นดิน 60 แตกต่างกันครับ หลังจากนั้น 10 เปอร์เซ็นต์ ริมล็อกปอกแปก มีเมฆเป็นส่วนมาก 26 องศาเซลเซียส นั่นคือผาตากเสื้อ พาพี่น้องไปเที่ยวภูเรือจังหวัดเลยครับ ภูเรือจังหวัดเลย เช้ามื้อนี้อากาศเพิ่นมาตรฐาน หม่องเทอร์โมมิเตอร์ใหญ่ อำเภอภูเรือจังหวัดเลยครับ 23 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้ครับ 17 เปอร์เซ็นต์ เพราะฉะนั้นเดินทางไปภูเรือเตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำ ดูระยะเวลาครับ โอกาสฝนตกเฉลี่ยแล้วประมาณ 20 เปอร์เซ็นต์ ตลอดตั้งแต่เช้าจนฮอดซอดแจ้ง 20 เปอร์เซ็นต์ มีเมฆมาก 17 เปอร์เซ็นต์ โอกาสฝนตก บางหม่องก็ตก บางหม่องก็บ่ตก อุณหภูมิเย็นสบาย 23 องศา นี่คือเอกลักษณ์ของภูเรือจังหวัดเลยครับ สภาพดินฟ้าอากาศบ้านเพิ่นเย็นกว่าบ้านเฮา สบายสบาย นอกจากนั้นจากภูเรือพาพี่น้องไปเที่ยวญี่ปุ่นจักหน่อย หม่องไอ้เสี่ยวหมอก ลาวมักกินอาหารญี่ปุ่นครับ ไอ้เสี่ยวหมอกคนมักกินอาหารญี่ปุ่น นายช่างทศก็มักกินอาหารญี่ปุ่นคือกัน นอกจากนั้นผู้ใหญ่ชัยก็ให้กินนำแหน่เพิ่นว่า ผู้ใหญ่โต ท่านกำนันเผือก มอไซค์คันใหญ่ ผู้ใหญ่ใส ป่าสักใต้หมู่ 4 สี่ก้อนเสา อบต.สกล บวกเป็นห้า อยากไปนำกันสองรอง ญี่ปุ่น สบายครับ ไทเฮาเจ้าข่อย สภาพดินฟ้าอากาศบ้านเฮา 26 บ้านเฮา 26 องศา ญี่ปุ่นเช้ามื้อนี้ครับ โอ้โห โดนๆ จะมีเทื่อหนึ่ง โดนๆ จะมีเทื่อหนึ่ง นานๆ จะมีครั้งหนึ่งครับ เวลาเดี๋ยวนี้ครับ 8 โมงเช้าแล้ว ญี่ปุ่นเวลาเร็วกว่าบ้านเฮา 2 ชั่วโมงครับ บ้านเฮา 6 โมงกว่า ญี่ปุ่น 8 โมงกว่า แดดจัด อุณหภูมิ โอกาสฝนตก 10 เปอร์เซ็นต์ ท่อกับบ้านเฮาครับ ยามมื้อเช้า ท่อกับบ้านเฮา ท่อกับผาตากเสื้อ แต่ว่าอากาศญี่ปุ่นพี่น้องว่าเท่าใด เอาละครับ พี่น้องลองทายเบิ่ง ทายในใจครับ ทายในใจ ญี่ปุ่นอากาศเท่าใดครับ เดี๋ยวนี้ มื้อนี้ เดี๋ยวนี้ครับ 8 โมงกว่า เอา ไอ้เพ็งหนองแตงทายถืกบ่ ไอ้เพ็งหนองแตงคนเคยไปญี่ปุ่นตลอด ไปกินอาหารญี่ปุ่นตลอด ไอ้เพ็งหนองแตงทายถืกบ่ ไอ้เสี่ยวหมอกทายถืกบ่ ไอ้เสี่ยวหมอกทางกรุงเทพฯครับ ฟังทางออนไลน์ ทางไลฟ์สดเฟซบุ๊ก ญี่ปุ่นบ้านเฮา 26 ญี่ปุ่นเดี๋ยวนี้ครับ 31 องศาพี่น้อง โดนๆ จะมีเทื่อหนึ่ง ญี่ปุ่นฮ้อนกว่าบ้านเฮาครับ 31 องศาเซลเซียส เช้ามื้อนี้แดดจัด นี่คือสภาพดินฟ้าอากาศทางเมืองญี่ปุ่นเช้ามื้อนี้ จากญี่ปุ่นข้ามไปเบิ่งทางสวิตเซอร์แลนด์ หม่อง ผอ.เชษฐ์อยากขายหมากปาล์ม หมากปาล์มราคาลดน้อยหนึ่งครับ ราคาตกน้อยหนึ่ง ลงมาบ่กี่สตังค์ แต่ว่าก็สามารถขายแล้วไปซื้อ ไปเที่ยวสวิตเซอร์แลนด์ได้สบาย อุณหภูมิเย็นสบายสบาย สวิตเซอร์แลนด์ครับ 25 องศาเซลเซียส ตี 1 กว่า นี่ เย็นกว่าญี่ปุ่น ญี่ปุ่น 31 ครับ แปลกประหลาดบ่พี่น้อง โลกใบเดียวกัน โอกาสฝนตกทางสวิตเดี๋ยวนี้ตี 1 15 เปอร์เซ็นต์ 15 เปอร์เซ็นต์ รอบค่ำรอบดึกพู้น ประมาณมื้ออื่น โอกาสฝนตก 40 เปอร์เซ็นต์ ทางสวิตก็มีฝนคือกัน มีฝนครับ เพราะฉะนั้นไปเที่ยวสวิตก็เตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำ อากาศเย็นสบาย 25 องศา แต่ว่าญี่ปุ่น 31 องศามื้อนี้ นี่คือโลกใบนี้ครับ เป็นจังซั่น เอาละครับ ลืมบ่ได้ พาพี่น้องไปเที่ยวทุ่งไหหิน ทางเชียงขวาง ดินแดนนกแอ่นตุ้งจักหน่อย ทุ่งไหหินพร้อม เชียงขวางว่าจั่งใด เพ็งหนองแตง คนมักไปเที่ยว ไปทางเชียงขวาง หลวงพระบาง เตรียมน้ำปลาแดกแซ่บนัวครัวอิ่มพุงไป 10 แก๊สพุ้นละวะ จะเตรียมน้ำปลาแดกแซ่บนัวครัวอิ่มพุงไป 10 แก๊ส ไป ฝากพี่น้อง เพราะว่าพี่น้องอยากเอาไปขายครับ ผู้ใดกับน้ำปลาแดกแซ่บนัวโคอิ่มพุงเด้อ ทางเชียงขวาง เริ่มถามกันแล้วครับ เพราะฉะนั้นฝากหาเฒ่าแก่ใหญ่ทาง เดินทางไปทางเชียงขวาง อย่าลืมส่งไปสอบถามไปทางเชียงขวางโลด เพิ่นต้องการน้ำปลาแดกแซ่บนัวโคอิ่มพุง กำลังไปแซ่บฮอดเชียงขวางละ ย้อนให้เพ็งหนองแตงใส่รถตู้เอาไปครับ 20 องศาเซลเซียส นี่คืออากาศมาตรฐานทางเชียงขวาง ทุ่งไหหินเช้ามื้อนี้ 20 องศา เย็นสบายๆ ครับ มีสูงกว่าหมู่ก็คือ ญี่ปุ่น 31 องศา โลกใบเดียวกัน อุณหภูมิแตกต่างกัน โอกาสฝนตกยามมื้อเช้า 10 เปอร์เซ็นต์ ทอกับผ้าตากเสื้อ แต่ว่ารอบ 10 โมงเช้าหาทุ่มหนึ่ง หา 7 โมงยามมื้อคืน เฉลี่ยแล้วประมาณ 40 เปอร์เซ็นต์ครับ เดินทางไปเชียงขวาง เตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำ เอามาเว้าสู่ฟังแต่ละจุดแต่ละหม่อง สภาพดินฟ้าอากาศประจำเช้าวันที่ 15 เดือนกรกฎาคม พุทธศักราช 2569 ตรงกับวันพุธขึ้น 1 ค่ำ เดือน 8 8 2 หน ปีมะเมียครับ ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดี มื้อนี้ว่าจั่งใด มื้อนี้วันพุธที่ 15 ขึ้น 1 ค่ำ เดือน 8 8 2 หนครับ ดวงวาสนาพี่น้องจัดงานขึ้นบ้านใหม่ดีปานหยังมื้อเนี่ย พี่น้องจัดงานขึ้นบ้านใหม่ ขึ้นเฮือนใหม่ เปิดกิจการร้านค้าใหม่ ย้ายหม่องอยู่ใหม่ ย้ายจากตึกหม่องนี้ ตึกแถวหม่องนี้ ไปอยู่ซอยนั้นฮอมนั้น ถนนเส้นนั้นเส้นนี้ดีปานหยัง ย้ายหม่องอยู่ดี มื้อนี้ย้ายจากบ้านนี้ไปอยู่บ้านนั้น ย้ายจากอำเภอนี้ไปอยู่อำเภอนั้น ย้ายจากจังหวัดหนองคายไปอยู่อุดร หรือว่าย้ายจากอุดรมาอยู่หนองคายครับ มื้อนี้ฤกษ์ดี ฤกษ์ดีคัก ออกรถใหม่ป้ายแดง มอไซค์รถใหญ่ดี ขายยางได้ราคาแล้ว ไปออกรถใหม่ป้ายแดง มื้อนี้มื้อออกรถดีปานหยัง กู้ยืมเงินดี ดับเบิลดี ยิ่งนักแล จะได้ออกดอกออกผลครับ มื้ออื่น วันพฤหัสที่ 16 มื้อหวยออก ไปไหว้ครูบาอาจารย์ ไหว้พ่อแม่ครูบาอาจารย์ดีครับ ขอพรจากผู้หลักผู้ใหญ่ ไหว้ครูบาอาจารย์ดี เปิดสถานศึกษาดี ไปบวงสรวง แก้บาแก้บน บูชาสิ่งศักดิ์สิทธิ์ดี นี่ ยิ่งนักแล นั่นคือวันพฤหัสที่ 16 มื้อหวยออก วันศุกร์ที่ 17 ห้ามทำการมงคลทุกอย่างทุกแนวครับ วันศุกร์ที่ 17 ห้ามทำการมงคลทุกอย่างทุกแนว ฤกษ์บ่ดี วันเสาร์ที่ 18 พอดีถืกใจ พี่น้องคนว่างวันเสาร์พอดีครับ วันเสาร์บ่ได้ไปเฮ็ดเวียกกิจการงานเมือง ทำการมงคล วันเสาร์ที่ 18 พี่น้องบันทึกไว้ ทำการมงคลทุกอย่างดีเลิศประเสริฐศรี อยากเฮ็ดหยังดีเบิด วันเสาร์ที่ 18 มิตรเศรษฐี สิทธิ์มหาสิทธิโชค คูณ 2 ครับ ปาดโธ่ วันเสาร์ที่ 18 ฤกษ์ดีคักเด้อ วันอาทิตย์ 19 20 2 มื้อ อาทิตย์ 19 จันทร์ 20 ห้ามทำการมงคล ไปจนฮอดวันที่ 22 กรกฎาครับ 3-4 มื้อต่อกัน นับตั้งแต่ 19 19 20 21 22 ห้ามทำการมงคลทุกอย่างทุกแนว กระทิงดุ ประมาณนั้น ปานทีมสเปนครับ เอามาเว้าสู่กันฟัง นั่นคือฤกษ์งามยามดี ตำราว่าไว้ ลูกเขยหล้าบอกต่อ ก็ลองพิจารณาเบิ่ง ไม่เชื่ออย่าลบหลู่ แต่ว่าหลานชายหลานสาวคลอดมาเมื่อคืนครับ ลืมตาเบิ่งโลก เพิ่มประชากรให้กับครอบครัว เพิ่มประชากรให้กับประเทศ ถือว่าเกิดวันพุธยามมื้อคืนเป็นจั่งใดครับ ไปฟังพร้อมกัน อาจารย์พิญโญเอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ใหญ่เด้อ เอาละครับ พี่น้องที่ได้หลานชายได้หลานสาวยกมือขึ้น ท้าวเฮืองท้าวหมอนเอามือลง ผู้ใหญ่วิชัยก็เอามือลงไว้ ยังบ่ได้หลานนำหมู่ อย่าเกาหัวยอกๆ ก็แล้วกัน ทางบ้านโคกหนองแวงครับ เอาละครับ คนได้หลานชายว่าจั่งใด ได้หลานสาวยกมือไว้ครับ ดวงวาสนาบักคำน้อยหลานชายคลอดอยู่โรงพยาบาล คลอดอยู่บ่ได้ก็ตามแต่ครับ ใหญ่ขึ้นมาจะเป็นคนรูปร่างหน้าตาดี เฉลียวฉลาด มีความสุจริตใจ มีเมตตาจิต ซื่อตรง มักความยุติธรรมครับ ต้องส่งไปเรียนกฎหมาย มักสงเคราะห์ เห็นอกเห็นใจคนอื่น มักการสมาคม ฮู้จักเว้า ฮู้จักจา สุภาพเรียบร้อย เฮ็ดงานเกี่ยวกับการเว้า นี่จบกฎหมายไว้เป็นทนายความ อัยการ ผู้พิพากษา การขีดการเขียน การประชาสัมพันธ์ดีคัก การติดต่อสื่อสาร การเดินทาง การขนส่ง หากเฮ็ดงานสองอย่าง สองแนว สองอาชีพ เฮ็ดได้โดนปานหยัง และก็มั่นคงพร้อม หลานชายผู้นี้คันบวชครับ ถ้าเข้าบวช ถ้าเข้าบวช ถ้าเข้าบวชจะเจริญรุ่งเรืองดี เป็นสมภารเจ้าวัด เป็นท่านพระครู เป็นเจ้าอาวาส ถ้าเป็นพระนักเทศน์ จะได้เป็นพระนักเทศน์ที่โด่งดังยิ่งนักแล ผู้นี้บ่ธรรมดา เพราะว่าลาวเกิดวันพุธ เป็นคนมักเว้า มักจา มักการประชาสัมพันธ์ครับ นี่ดวงวาสนาคนเกิดวันพุธเป็นจั่งซั้น ถ้าบักคำน้อยบวชปั๊บ จะได้เป็นพระนักเทศน์ ตั้งสำนักเทศน์แหล่โลดบาดนี้โลด โอ้ย คักปานหยัง เอา นี่คือถ้าบวชครับ ถ้าบวช ถ้าอยู่ฝ่ายโลก ถ้าเรียนกฎหมายจะได้เป็นอัยการผู้พิพากษา เป็นทนายความ เป็นนักกฎหมาย ผู้นี้ นี่คือดวงวาสนาบักคำน้อยครับ เอาละครับ ไปทางลูกหลาน คนได้หลานสาวครับ คนได้หลานสาว ได้อีน้อย ใหญ่ขึ้นมาจักหน่อยเว้าเป็น พ่อ คุณแม่ แม่ พ่อ พ่อ แม่ คุณตาจ๋า คุณยายจ๋า แล้วโอ้ย ขึ้นฮอดลูกฮอดหลาน แล่นก้นยำๆ ปานพ่อยาวครับ ได้หลานสาวสำใบเถาเรา เอาละครับ ดวงวาสนาของหลานสาวอีน้อยใหญ่ขึ้นมา จะเป็นคนรูปร่างหน้าตาดีครับ มีวาสนาใจบุญสุนทาน เฉลียวฉลาดปราดเปรียว มักเว้ามักจา มีไหวพริบปฏิภาณดี ขี้หวาดระแวง ใจดีใจอ่อน เป็นคนสงสารคน เป็นผู้เสียสละ ศรัทธาในเรื่องศาสนา สนใจศาสตร์ลี้ลับ นี่แหละครับ หลานสาวผู้นี้ใหญ่ขึ้นมาจะพาพ่อพาแม่พาพ่อตู้แม่ใหญ่ไปเที่ยวดอนป่าเปื่อยกับผู้นี้แหละครับ สนใจศาสตร์ลี้ลับ มีผู้ให้ความเมตตาเกื้อหนุน อนาคตมีความเจริญรุ่งเรือง มีชื่อมีเสียงโด่งดังยิ่งนักแล นี่คือดวงวาสนาของหลานสาวหลานชายที่นี่แน่ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแคนๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข่อยที่เกิดวันพุธ ผู้ใดเกิดวันพุธ ยกมือขึ้น ห้วย เฒ่าเฮืองอย่ายกมือ โอ้ บ่แม่นยกมือ ลาวเกาหัว ลาวคันหัวครับ ลาวเกาหัวเฒ่าเฮืองอะ ลาวบ่ได้ยกมือบ่ได้ ลาวยกกาแฟดอกเตอร์เจ เกาหัวไปพร้อม ลาวบ่ได้ยกมือ ลาวเกิดวันอาทิตย์ ลาวบ่ได้เกิดวันพุธ เฒ่าหมอน เฒ่าหมอน บอกเฒ่าเฮืองเอามือลงจักหน่อยทางตลาดสวนมอนครับ แต่ว่า ผอ.ยาว พุทธิชัย ใจชื่น ยกมือซาบลาบสองมืออีกต่างหาก นี่คือดวงวาสนาคนเกิดวันพุธ ดอกเตอร์สุนทร บ้านหัวทราย ร้องเพลงแฮปปี้เบิร์ธเดย์ให้ ผอ.ยาวแหน่เด้อ มื้อนี้ครับ มื้อนี้ร้องเพลงแฮปปี้เบิร์ธเดย์ ผอ.ยาว อย่าลืมเอาเนื้อสดๆ จากอุ่นเนื้อสดไปฉลองวันคล้ายวันเกิดคนเกิดวันพุธก็แล้วกัน แถวบ้านหัวทรายครับ อย่าลืมเอิ้นแหน่ล่ะ ดอกเตอร์สุนทร อย่าลืมเอิ้นหมู่เอิ้นคณะแหน่ เห็นว่าก็ได้เนาะ เห็นว่าได้เป็นด็อกเตอร์ ฉลองด็อกเตอร์ก็ได้คือกัน เอาละครับ คนเกิดวันพุธมื้อนี้ ผู้ใดเกิดวันพุธยกมือไว้ ห้วย ผู้ใหญ่วิชัยเอามือลง เกิดวันศุกร์ ยังบ่ได้เกิด ยังบ่ฮอดมื้อ อย่าหลงมื้อ อย่าหลงมื้อ ผู้ใหญ่วิชัยเฮา เอาละครับ คนเกิดวันพุธมื้อนี้ดวงวาสนาเป็นจั่งใด คนเกิดวันพุธมื้อนี้ดวงวาสนา ศัตรูเก่าจะมาเบียดเบียน แต่ว่าเฮ็ดอิหยังบ่ได้ เข้าใกล้บ่ได้ครับ เข้าใกล้บ่ได้ ศัตรูเก่าจะมาเบียดเบียน แต่ว่าเข้าใกล้บ่ได้ เฮ็ดอิหยังก็บ่ได้ หมาเห่าเครื่องบินครับ เพิ่นว่าประมาณนั้น จะมีโชคมีลาภจากทางทิศเหนือครับ มื้อนี้จะได้โชคได้ลาภจากทางทิศเหนือ จะได้เฮ็ดงานที่เหมาะสมกับวุฒิภาวะและความถนัด การตรงต่อเวลา และยอมรับในกฎระเบียบกติกา ความตั้งใจ ขยันขันแข็งเฮ็ดให้ประสบความสำเร็จในชีวิตการงานพร้อม มีรายได้พิเศษ หรือว่าได้เงินคืนครับ ถูกต้อง มีรายได้พิเศษ เนี่ย เพราะว่าหลายคนรายได้พิเศษเรา หรือว่าได้เงินคืน มิตรสหายหมู่พวก จะให้โชคให้ลาภ การงานเจริญรุ่งเรืองดี การเจรจาประสบความสำเร็จดียิ่งนักแล นี่คือดวงวาสนาคนเกิดวันพุธ อาจารย์พินโยบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ ทั้งเวียงจันทน์ ศูนย์ใหญ่อยู่ห้างขายยาใสสะอาดตลาดแลงหนองด้วง มื้อนี้วันพุธ คลินิกนายแพทย์จามิกร คุณหมอดอนเจดี นายแพทย์ระดับปริญญาตรวจรักษาโรคทั่วไป ลูกหลานคนหนองคายครับ ปัจจุบันตำแหน่งผู้อำนวยการโรงพยาบาลศรีเชียงใหม่ วันพุธมื้อนี้เปิดคลินิกตามปกติ คลินิกนายแพทย์จามิกร ตู้สมตู้เถิง คนขายดอกไม้ฮู้จักดีปานหยัง ตู้สมเฮา นี่เอาดอกไม้วันศีลใหญ่มื้อวานมาบูชา มาไหว้ศาลตายายทั้งดอนป่าเปื่อย ทุกวันศีลน้อยศีลใหญ่ 8 ค่ำ 15 ค่ำ สุขภาพแข็งแรงร่ำรวยโชคหมาน ขายดิบขายดี ปานเทน้ำเทท่าครับ ขายดอกไม้ตู้สมหน้าร้าน แต่เอี่ยมเฮงขายดีขนาด ย้อนเฮ็ดบุญทางดอนป่าเปื่อย แล้วก็หนุ่มน้อย กระดานดำซอก จักรพันธ์ ข้าเขา ครอบครัวใจบุญก็ฮู้จักดี คลินิกนายแพทย์จามิกร ฝั่งตรงข้ามบิ๊กซีศรีเชียงใหม่ ฝั่งตรงข้ามบิ๊กซีศรีเชียงใหม่ มื้อนี้คลินิกนายแพทย์จามิกร แม่นฝนจะรินฝนจะตก คุณหมอเปิดคือเก่า ภาคเช้า 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง จองคิวครับ 083 676 9581 083 676 9581 เบอร์คลินิกนายแพทย์จามิกร วันนี้ในอดีต ย้อนนี่คือ เหนือฟ้ายังมีฟ้า ตำรับตำราบอกไว้ว่าจังซี่พี่น้อง เหนือฟ้ายังมีฟ้าครับ ว่าเจ้าของเก่งก็บ่ได้ ตั้งแต่ปีนั้นสมัยนั้น เอาลองฟังเบิ่งครับ นี่คือเมื่อปีย้อนไป หนุ่มน้อยกระดานดำมาศอก ติดตามครับ อย่าฟ้าวคุย หนุ่มน้อยกระดานดำมาศอก หนังสือพิมพ์เซาอ่านซะก่อน เซาอ่านหนังสือพิมพ์ซะก่อน หนุ่มน้อยกระดานดำมาศอก จักรพันธ์ ค้าเข้า เว้าเรื่องฟุตบอลโลกครับ เว้าเรื่องฟุตบอลโลกปี 2018 ปี 2018 ปีนั้นครับ คริสต์ศักราช 2018 ไอ้เพ็งหนองแตงอยู่ไสน้อนี่เนาะ ขับรถอยู่แถวใด ตู้ยางเบรกแตกอยู่แถวใดครับ เมื่อปีพุทธศักราช 2561 2561 วันที่ 15 เดือนกรกฎาคมครับ มื้อนั้น 15 กรกฎาคม 2561 มื้อนั้นปีนั้นครับ ฟุตบอลโลก ทีมชาติฝรั่งเศสครับ ทีมชาติฝรั่งเศส นี่คือฟุตบอลโลกปี 2018 ได้แชมป์ครับ ฝรั่งเศสได้แชมป์ฟุตบอลโลกปี 2018 หลังจากชนะทีมชาติโครเอเชียครับ 4 ประตูต่อ 2 ประเทศรัสเซียเป็นเจ้าภาพ เป็นเจ้าภาพฟุตบอลโลกปีนั้นครับ 2018 2561 ฝรั่งเศสได้แชมป์ฟุตบอลโลก ชนะทีมชาติโครเอเชียครับ 4 ประตูต่อ 2 แต่ว่ามื้อคืนนี้ตี 2 มาหาตี 3 กว่า หาตี 4 รอบรองชนะเลิศ ฝรั่งเศสครับ ฝรั่งเศสบดแข่งกับทีมสเปนกระทิงดุ ปรากฏว่ารอบรองครับ มื้อคืนนี้รอบรอง ไหว้พ่อยาวเกาหัวยอกๆ ล่ะครับ เกาหัวยอกๆ โตเต็งอะ ผลปรากฏว่าครับ รอบรองชนะเลิศฝรั่งเศส ทีมตาไก่ บดกับทีมสเปนกระทิงดุ ดุสมซื่อครับ ชนะทีมตาไก่รอบรอง 2 ประตูต่อ 0 สเปนกระทิงดุ รอชิงชนะเลิศระหว่างอาร์เจนตินากับอังกฤษ ผู้ใดชนะมาเจอกันรอบชิงแชมป์ แต่ว่าชิงที่ 3 ผู้ใดแพ้ก็มาเจอกับฝรั่งเศส ถ้าชิงที่ 3 มื้อนั้นปีนั้นฝรั่งเศสได้เป็นแชมป์โลก ได้เป็นแชมป์โลก แต่ว่ามื้อนี้ มื้อคืนนี้ฝรั่งเศสรอบรองแพ้สเปนครับ เลยไปชิงที่ 3 นี่คือทุกอย่างทุกแนวเกิดขึ้นได้ ลูกกลมๆ ลูกกลมๆ ครับ เอามาเว้าสู่กันฟัง ทุกอย่างทุกแนวสามารถพลิกล็อกได้ เกิดขึ้นได้ เหนือฟ้ายังมีฟ้าเพิ่นว่า นี่คือหลายคน มันเป็นไปได้จังใด เป็นไปได้จังใด เป็นไปแล้วครับ เป็นไปแล้วพี่น้อง ชนะในเวลาอีกต่างหาก 90 นาที กับบวกอีก 4-5 นาทีประมาณนั้น เอามาเว้าสู่กันฟัง เพราะฉะนั้นผู้ใดจะทาย เริ่มเขียน เริ่มเขียนได้เด้อ เริ่มบันทึกได้ ผู้ใดจะทายสเปนก็เตรียมเขียนไว้โลด เขียนไว้โลดครับ อีกทีมหนึ่งจะทายทีมใดก็ว่ากันระหว่างอาร์เจนตินากับอังกฤษ มื้อแลงครับ มื้อแลง ช่วงแลง มื้อแลงยามมื้อคืนดึกๆ ผู้ใดจะเข้าชิงกับสเปนต้องติดตามตอนต่อไป นี่คือวันนั้นในอดีต มื้อนั้นเป็นแชมป์โลก แต่ว่ามื้อนี้รอชิงที่ 3 เพราะว่าแพ้สเปน ฝรั่งเศส เอามาเว้าสู่กันฟัง วันนั้นในอดีตกับมื้อนี้ปัจจุบันครับ ถ้าพี่น้องมีข่าวด่วน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา แจ้งกันเข้ามาครับ 081 601 6232 081 601 6232 ขอบบุญขอบคุณทุกหมู่บ้านทุกหอกระจายข่าว หนองบึงน้อย จิตอาสากำลังเปิดดังฟังชัดเจนครับ หน้าแดงองค์ตรง อายุมั่นขวัญยืน บ่ต้องเอาหลาย ตำรวจบ้านเฮาบ่ต้องเอาหลาย อายุเอา 99 ปี ทำดีย่อมได้ดีครับ นอกจากนั้นไปทางท่านกำนันผึก ตู้เถิง อปพร ดีเด่น เปิดดังฟังชัดเจนทางบ้านพันเผ่าครับ ไปทางผู้ใหญ่ตู้บ้านโนนสง่า ผู้ใหญ่ชัยบ้านโคกหนองแวง ผู้ใหญ่ใสป่าสักใต้หมู่ 4 ผู้ใหญ่สุดธิดามูลตีศรี ป่าสักใต้หมู่ 9 เปิดดังฟังชัดเจน หัวหน้าสาธิต หัวหน้าอดีตประมงทบ ยกโป้ให้กดไลค์ให้พร้อมอีกต่างหาก นอกจากนั้นมาทางบ้านเสียว ท่านกำนันสกาย หนองป่าปาก แต่ว่าเป็นผู้ใหญ่บ้านบ้านเสียว รับเงินหนึ่งตำแหน่งครับ รับเงินตำแหน่งเดียว ตำแหน่งกำนัน เปิดดังฟังชัดเจน ผู้ใหญ่ดุลบ้านไร่ดอนไพร โพนตาก โพนทอง บ้านศูนย์กลาง อย่าลืมมาเฮ็ดบุญกับพ่อแม่ครูบาอาจารย์วัดป่าภูกระแตเด้อ วัดป่าภูกระแต 28 29 ที่จะถึงนี้ครับ 29 ทอด วันอาสาฬหบูชา ทอดผ้าป่าพร้อมอีกต่างหาก มีบุญทางวัดป่าภูกระแต พี่น้องทางตำบลโพนทองทุกหมู่บ้าน อำเภอโพนตากทุกหม่อง ศรีเชียงใหม่พร้อมอีกต่างหาก สังคมผาตั้งดงต้อง ห้วยสิงงัวพร้อมครับ เฮ็ดบุญก่อนเข้าพรรษา วันอาสาฬหบูชา ทอดผ้าป่ากับวัดพ่อแม่ครูบาอาจารย์วัดป่าภูกระแต ไปตั้งโรงทาน 28 ตั้งกองผ้าป่า 29 ทอด วัดป่าภูกระแต วัดพระครูประภัสสรธรรมโสภิต นี่แจ้งให้ทราบ เว้าสู่กันฟัง ขอบุญขอบคุณหลายๆ กำลังเปิดให้ดัง ฟังรายการเอิ้นให้ลุกปลุกให้ตื่นทุกหมู่บ้านทุกตำบลทุกตอกซอกฮอมครับ ทุกตอกซอกฮอมแถวริมฝั่งโขง แถวริมฝั่งโขง แถวธนาคารกรุงศรีเก่า แถวนั้นพี่น้องก็ฟังรายการไปพร้อม โสเหล่กันไปนำยามมื้อเช้า ออกกำลังกายกันไปนำ ขอบุญขอบคุณหลายครับ ขอบุญขอบคุณอีกเทื่อหนึ่ง ทุกหม่องทุกบ่อน เอาละครับ ขออนุญาตเดินทางต่อ ช่วงระหว่างถ่าสายพี่น้องทางอำเภอเมืองหนองคาย ทางเวียงจันทน์ ทุกตอกซอกฮอม พี่น้องฟังอยู่ต่างอำเภอต่างจังหวัด ทางอุดรก็หลายครับ ขอบุญขอบคุณ ฟังทางไลฟ์สดเฟซบุ๊ก ทางออนไลน์ อย่าลืมกดไลค์กดแชร์กดติดตามมาแน่ก็แล้วกัน เอาละครับ ขออนุญาตเดินทางต่อครับ ไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐกับกาโน่ป๊อก สบู่ซอฟตี้ยาถ่ายพยาธิไวโซนิกสามก๊ก เดือดร้อนไปเบิด สำหรับพี่น้อง มีร้านคาราโอเกะ มีร้าน มีผับ มีบาร์ เดือดร้อนไปเบิดช่วงเนี้ย ผู้จัดการใจตุ้มๆ ต่อมๆ ครับ เป็นหยังล่ะครับ เริ่มรัฐบาลประกาศข่าวใหญ่ขึ้นหน้าหนึ่งของไทยรัฐเทอเลอร์ หลังจากไฟไหม้โรงเบียร์ทางลาดพร้าว ตายเพิ่มมาอีกแล้วครับ เสียชีวิตไม่แล้ว คนไทยครับ คนไทยต้องเสียชีวิตเพิ่มมันเป็น 31 ศพแล้ว 31 ศพแล้วครับ ณ วินาทีนี้ อาจจะเพิ่มมาอีก ภาวนาอย่าให้เพิ่มมาอีกก็แล้วกันครับ ให้ส่วงให้เซาให้หายเด้อ ลูกหลานพ่อแม่ โอ้ย กินข้าวบ่แซ่บนอนบ่หลับครับ ได้ยินแล้วก็โอ้ย เบิดแนวสิเว้า โศกเศร้าตามๆ กัน บ่อยากเห็นบ่อยากเว้า โศกนาฏกรรม ย้อนไปเที่ยวผับเที่ยวบาร์ยามมื้อคืนครับ บาดนี้ทางรัฐบาลประกาศอย่างหนัก บาดเนี่ยเป็นข่าวใหญ่ครับ เป็นวาระแห่งชาติพร้อม ล้อมคอกผับบาร์ แก้ไฟนรก ดันเป็นวาระแห่งชาติครับ บี้ นายกบี้ 30 มื้อครับ ภายใน 30 มื้อ ผู้ใดบ่ถืกระเบียบฝ่าฝืน ปิดทันทีครับ ปิดผับปิดบาร์ทันที ภายใน 30 มื้อ ทุกจังหวัด ทุกจังหวัดต้องไปตรวจทุกหม่องทุกบ่อนครับ ผู้ใดบ่ถืกระเบียบ ผู้ใดบ่ถืกกติกา เดือดร้อนกันไปเบิด เห็นบ่ จ่อข้อหาหนักครับ จ่อข้อหาหนัก โรงเบียร์ ยอดตาย 31 โคม่าอีก 23 ครับ ยอดตายแล้ว 31 ศพ โคม่ายังอีก โคม่าอีก 23 คนครับ โคม่าพี่น้อง คือว่าโคม่าโลด บ่แม่นธรรมดาเด้ คำว่าโคม่านี่ อีก 23 ย้อนควันพี่น้อง ควันพิษ ควันพิษ ว้าย คือจั่งเอาควันไปอูดฮูหนูเนี่ยครับ คือจั่งเอาควันไปแล่นเข้าอูดฮูหนู ตาหนูยังใจสิขาดแล่นออกนำแปวนำฮูเนาะ คนอยู่ได้จั่งใดพี่น้องเอ้ย เฮ้ย เว้ามาเป็นตาย้าน เอา ระมัดระวัง ผู้ใดมักหาอยู่หากินยามมื้อค่ำยามมื้อคืน เป็นอาชีพหนึ่งครับ ขอแสดงความเสียใจอีกรอบหนึ่งก็แล้วกัน บ่อยากเห็น บ่อยากพ้อ บ่อยากได้ยินคำว่าไฟไหม้ นี่คือข่าวใหญ่ขึ้นหน้าหนึ่งของไทยรัฐเช้ามื้อนี้ครับ ดันเป็นวาระแห่งชาติ ล้อมคอกผับบาร์ ผู้ใดมีเจ้าของผับเจ้าของบาร์ ต้องถือกติกาทุกอย่างทุกแนวครับ ถ้าผิดกติกาสั่งปิดทันที ประมาณนั้น ช่วงนี้บ่มีผู้ใดดังเกินสาวน้อยวัย 16 ปีครับ สาวน้อยวัย 16 ปี เมื่อวานไปพ้อนายกอยู่ทำเนียบรัฐบาล เล่นดนตรีพร้อม บ่ว่ารองนายก บ่ว่านายก ร้องเพลงนำครับ โอ้โหครับ รัฐบาลหนุนสาวน้อยวัย 16 ปีจากภูเก็ตไทยแลนด์ครับ ภูเก็ตไทยแลนด์ รัฐบาลหนุนแน่ๆ จ่ายค่าแข่งให้ รัฐบาลหนุนแน่ๆ จ่ายค่าแข่งให้ครับ ขึ้นไป 200 ล้านกว่าแล้ว 200 ล้านกว่าวิวแล้วครับ ทั่วโลก โอ้โห ดังระดับโลก นี่คือจากภูเก็ต สาวน้อยความฝันครับ เดินตามความฝัน ทุกคนต้องมีความฝันครับ ฝันอยากเป็นนั่นเป็นนี่ นอกจากนั้นอีกกรอบนี้บอกว่าจั่งใด กรอบรองกรอบย่อย จอจับเพิ่ม 7 พ่อทิพย์แม่ทิพย์ พ่อทิพย์แม่ทิพย์รับจ้าง บ่มีลูกก็ว่าเจ้าของมีลูกนี่ครับ พ่อทิพย์แม่ทิพย์ตั๋วไป จอจับเพิ่มอีก 7 เดือดร้อนไปเบิด หลักฐานมัดด็อกเตอร์วินเป็นข่าว โรงงานพลุบึ้มสนั่น อ้าว เอาอีกแล้ว โรงงานพลุก็ได้ โรงงานพลุบึ้มสนั่น เจ้าของเจ็บสองครับ โธ่ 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 โรงงานพลุก็ระเบิด ผับบาร์ก็ไฟไหม้ โอ้ แผ่นดินก็ทรุด จักอันใดเป็นใดบาดนี้ นอกจากนั้นแมตช์หยุดโลกมื้อแลงครับ อีกคู่หนึ่ง ฟุตบอลรอบรอง ฟุตบอลโลกรอบรอง แมตช์หยุดโลก ให้ว่าแฟนคลับลูกหนัง แฟนคลับฟุตบอลครับ คอบอล ให้ว่าบ่ได้หายใจพุ้นละ ทัพฟ้าขาวอาร์เจนตินา ทางอาร์เจนตินาครับ ลุยฟัดกับทีมสิงโตคำรามครับ ฟ้าขาวอาร์เจนตินา ฟัดกับสิงโตคำรามแบบหยุดโลก ผู้ใดดี ผู้ใดอยู่ ผู้ใดชนะ ไปท่าชิงกับสเปนครับ เพราะว่าสเปนไปนอนท่าแล้ว สเปนไปนอนท่า ระหว่างฟ้าขาวกับสิงโตคำรามแล้วครับ ผู้ใดชนะมาพ้อกัน รอบชิงชนะเลิศฟุตบอลโลกปีนี้ครับ นี่คือต้องให้กำลังใจ บ่ว่าแฟนคลับของฟ้าขาว บ่ว่าสิงโตคำราม ส่วนมากพี่น้องคนไทยจะให้กำลังใจสิงโตคำรามครับ อ้าว เพราะฉะนั้นทุกอย่างทุกแนวเกิดขึ้นได้ ลูกกลมๆ เบิ่งฟุตบอล เบิ่งฟุตบอลโลกให้เป็นกีฬา อย่าเบิ่งฟุตบอลโลกให้เป็นการพนันครับ เบิดเนื้อเบิดตัว เหลือแต่กางเกงในเพ้อเวอร์ พี่น้องเอ้ย เยอะแยะมากมาย อย่ามองข้าม ติดหนี้ติดสิน แล่นหลบแล่นลี้อีกต่างหาก จักหยังเป็นหยัง ย้อนเบิ่งฟุตบอล เบิ่งกีฬาให้เป็นกีฬา อย่าเบิ่งให้เป็นการพนันครับ บอกกันไว้ เตือนกันไว้ เตือนลูกเขยหล้าพร้อม เตือนพี่น้องนำ เอาละครับ จากหน้าหนึ่งไทยรัฐไปด่วนไทยรัฐ ด่วนไทยรัฐทุกทิศทั่วไทยมีหยังแน่ครับ พ่อแม่ใจสลายรับร่างลูกสาว ลูกเขย ลูกสาวก็ตาย ลูกเขยก็ตาย พี่น้องเอ้ย หาอยู่หากินยามมื้อคืน ลูกสาวก็ตาย ลูกเขยก็ตาย ตายคู่กัน เหยื่อไฟไหม้โรงเบียร์ ส่งศพกลับจังหวัดนครนายก โอ้ย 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 ลูกสาวก็ยังตาย ลูกเขยก็ยังตาย พ่อกับแม่ใจสลายครับ มาอีกแล้วเรื่องไฟไหม้ ทะเลเพลิง อันนี้ก็ได้ นี่ขนาดหน้าฝนนี่ครับ ฝนตกตลอดก็ยังไหม้ ทะเลเพลิงไฟไหม้บ้านไม้เก่าสองชั้น ระทึก พาพ่อตู้วัย 94 ปี พ่อครับ พ่ออายุ 94 ปี หามออกมาได้หวุดหวิด เกือบตายในกองเพลิงครับ บ้านไฟไหม้บ้านเก่าสองชั้น เห็นบ่ เป็นจั่งซั้นเด้ อย่ามองข้ามความปลอดภัย บ่อยากเห็นบ่อยากพ้อ ลูกเขยหล้า บ่อยากเห็นบ่อยากพ้อครับ นอกจากนั้นครับ หัวหน้าวงดนตรีบอกว่า ดินยังอาการทรงตัว แม้จะถูกไฟคลอกประมาณ 80% ครับ เป็นข่าว นอกจากนั้นก็ยังอีกหลายกรอบหลายข่าวครับ ล่าสุด ล่าสุดไฟไหม้โรงเบียร์ลาดพร้าว ดับเพิ่มอีกหนึ่ง ยอดตายรวม 31 ศพ 31 ศพครับ นี่คือยอดล่าสุด ต้องติดตามตอนต่อไป ยังโคม่าอีก 23 ครับ กรอบรองกรอบย่อยกรอบต่อไปว่าจั่งใดครับ นี่คือ อวท ครับ อวท เปิดโต สนับสนุนสตาร์ทอัพไทยสู่ตลาดโลก เอาเกี่ยวกับการค้าการขายครับ ว่าจั่งซั้น นี่คือด่วนของไทยรัฐเข้ามาเช้ามื้อนี้ ลืมบ่ได้พาพี่น้องไปยามถ้ำจักหน่อย ต่างประเทศกำลังหนักครับ ยามถ้ำจักหน่อย ต่างประเทศ โธ่ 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 เอากันไงง่องอีกแล้วพี่น้อง รอบต่อมาเอากันไงง่องอยู่แล้ว กองทัพอิหร่านอ้างถล่มฐานทัพสหรัฐในจอร์แดน หลังถูกปิดล้อมท่าเฮือครับ รายงานกันมาช่วง 6 โมงกว่าเมื่อกี้นี่ครับ ว่าจั่งซั้น นอกจากนั้น ตำรวจเผย แอน วินเดอร์คอมครับ ถูกฆาตกรรมแบบเจาะจงเป้าหมายเป็นข่าว อันนี้ก็ได้ต่างประเทศ กองทัพเรือสหรัฐเริ่มปิดล้อมท่าเฮืออิหร่านเรียบร้อย เปิดฉากโจมตีเพิ่มเติมครับ เป็นข่าว ทรัมป์จ่ายเรียบร้อย ท้าย ทรัมป์จ่ายแล้วครับ ค่าเสียหาย 5.6 ล้านดอลลาร์ คดีล่วงละเมิดนักเขียนหญิง คดีล่วงละเมิดนักเขียนหญิงครับ ทรัมป์จ่ายแล้วค่าเสียหาย 5 ล้าน 6 แสน 5.6 ล้านดอลลาร์ครับ นี่ก็อีกกรอบหนึ่งข่าวหนึ่งว่าจั่งซั้น ทรัมป์บอกว่าทรัมป์ลั่นบ่เสียใจ คายคว่ำบาตรอิหร่าน ก่อนหวนปะทะรอบใหม่ นี่ก็อีกกรอบหนึ่งครับ รายงานเข้ามาช่วงตี 2 ไฟไหม้อาคารในเมืองหลวงเบลเยียม ทางเบลเยียมก็ไฟไหม้คือกันครับ ทางประเทศเบลเยียม ทีมฟุตบอลเบลเยียมก็ตกรอบไปแล้ว ไฟไหม้อาคารในเมืองหลวงเบลเยียม พ้อหลายศพในช่องลิฟต์ พ้อหลายศพในช่องลิฟต์ครับ นี่คือเบลเยียมกับไฟไหม้อยู่ในลิฟต์ โอ้โห หลายศพอยู่ในช่องลิฟต์เป็นข่าว นี่คืออีกกรอบหนึ่งข่าวหนึ่งจากต่างประเทศ ไปยามทำยามมื้อเช้ากับรายการเอิ้นให้ลุกปลุกตื่นจากไทยรัฐ ยกง่ายๆ ไปทางหน้าหนึ่งของเดลินิวส์เช้ามื้อนี้กับยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ หน้าหนึ่งของไทยรัฐมาทางเดลินิวส์ครับ เกี่ยวกับไฟไหม้คือกัน ไฟไหม้โรงเบียร์มรณะลามครับ ลามไปทั่วประเทศ รื้อกฎหมายใหม่ รัฐบาลสั่งรื้อกฎหมายใหม่ จัดระเบียบโซนนิ่งทั่วประเทศ กำชับยกระดับวาระแห่งชาติ ตายพุ่ง 31 ตรวจพิสูจน์ได้ 25 ศพแล้วครับ ว่าฮู้จักว่าเป็นไผ กำลังตรวจพิสูจน์ได้ 25 นอกจากนั้นครับ นอกจากนั้นยังอีกหลายกรอบหลายข่าว อีกหลายกรอบหลายข่าว สุริยายันนายกทักษิณไล่คุยมาเลย์นำเข้ากุ้ง ครม.ไฟเขียวท่องเที่ยว โอนกระทรวงวัฒนธรรมดูแลครับ บาดนี้มื้อวานวันอังคารครับพี่น้อง มื้อวานวันอังคารครับ คณะ ครม.คณะรัฐมนตรี นำโดยนายกอนุทินครับ แยกกระทรวง แยกกระทรวงครับ แยกกระทรวงกีฬาออกมาต่างหาก กีฬาอย่างเดียว บาดนี้เป็นกระทรวงการกีฬา นี่อย่างเดียวครับ เอาท่องเที่ยวไปอยู่ไสครับ เอาท่องเที่ยวไปอยู่กับกระทรวงวัฒนธรรมครับ ท่องเที่ยววัฒนธรรมอยู่นำกันบาดเนี่ย ท่องเที่ยววัฒนธรรมอยู่นำกัน กีฬา กีฬาอย่างเดียวครับ เพราะฉะนั้นโอนท่องเที่ยวไปอยู่กับวัฒนธรรมดูแลครับ กระทรวงวัฒนธรรมจะดูแลการท่องเที่ยว บาดนี้กีฬาแยกมาจากการท่องเที่ยว เบิ่งกีฬาอย่างเดียว นี่คือเกี่ยวกับกระทรวงการท่องเที่ยวและกีฬา บาดนี้เอาท่องเที่ยวไปอยู่กับกระทรวงวัฒนธรรมครับ วัฒนธรรมและการท่องเที่ยว ก็สิประมาณนั้น เอาติดตามตอนต่อไปครับ โอนย้ายกัน ข้าราชการโอนย้ายกัน จักไผเป็นไผละบาดนี้ ติดตามตอนต่อไปเกี่ยวกับกระทรวงกีฬา กระทรวงการท่องเที่ยวและวัฒนธรรมครับ นอกจากนั้นอีกกรอบนี้บอกว่าจั่งใด เดลินิวส์จ่อฟันเพิ่ม 11 ข้าราชการ เอาเจ้าเป็นหยังล่ะอีพ่อ จ่อฟันเพิ่ม 11 ข้าราชการก๊วนโกงสอบ โอ้ย โกงสอบ แก้ไขไฟล์คำตอบ นายกก้าวเชือดเบิด บ่เว้นแกนนำพรรคของเจ้าของครับ บ่เว้นแม้กระทั่งแกนนำพรรคของเจ้าของ เพิ่นว่า สหรัฐรีดค่าผ่านฮอร์มุซช่องแคบ 20 เปอร์เซ็นต์ เรือซัดเหมือนดักปล้น เห็นบ่ครับ เหมือนดักปล้นกัน ทรัมป์สั่งเปิดศึกหนัก อิรักตอบโต้ถล่มฐาน ราคาน้ำมันโลกขึ้น 9 เปอร์เซ็นต์ ราคาน้ำมันโลกเพิ่มขึ้นอีก 9 เปอร์เซ็นต์ ร้อยละ 9 นี่คือจากหน้าหนึ่งเดลินิวส์เช้ามื้อนี้ว่าจั่งซั้น มื้อแลงเดือดแน่ ระหว่างเมืองผู้ดีแตกหักกับฟ้าขาวครับ เพราะว่าสเปนไปนั่งท่าแล้ว นั่งท่าชิงแล้วครับ เอาดีใจกับพี่น้องแฟนคลับของสเปน เมืองกระทิงดุครับ นอกจากนั้นกรอบรองกรอบย่อยมีหยังแน่ กรอบรองกรอบย่อยครับ เชือดอีก 11 ข้าราชการ เอี่ยวแก๊งโกงสอบ อนุทินสั่งฟันให้เบิด แกนนำพรรคเจ้าของพร้อมอีกต่างหาก ครม.ไฟเขียวกฎหมายวัฒนธรรมเบิ่งการท่องเที่ยว แยกกระทรวงกีฬาครับ น้องเน่เน่ พ้อนายกมื้อวานอยู่ทำเนียบรัฐบาล ก่อนจะเข้าประชุม ครม.ครับ เป็นข่าว นายกรื้อกฎหมายใหม่สถานบันเทิงวุ่น สถานบันเทิงวุ่น นายกรื้อกฎหมายใหม่ปรับโซนนิ่งทั่วประเทศ สั่งยกระดับเป็นวาระแห่งชาติ ญาติพี่น้องร่ำไห้ทำพิธีเหยื่อโรงเบียร์ครับ นี่คือข่าวๆ ต่างๆ จากหน้าหนึ่งของไทยรัฐเดลินิวส์ครับ มีแต่ข่าวเศร้าๆ ทั้งนั้น จักหยังเป็นหยังพี่น้องเอ้ย หลายอย่างละแนว สอบบรรจุได้ ข้าราชการได้ก็ว่าโกงข้อสอบ อยู่ซื่อไฟไหม้ แผ่นดินทรุด แผ่นดินยุบ โอ้โห หลายอย่างละแนวพี่น้อง แผ่นดินไหวมีอีกต่างหาก เดี๋ยวจะเว้าสู่ฟังในช่วงต่อไป อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อัน อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง เอาความขมขื่นไปทิ้งแม่โขง แนวบ่ดีบ่งาม เอาความดีความงามกวดมาใส่เจ้าของ และจะมีความสุขตลอดไป กลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่ 2 กับกาโน่ครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บนัวครัวอิ่มพุง น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณ 2 ฝาสีส้ม ใส่ตำบักหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรรสมือแม่ ฝาสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ้ออ่อมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขายต้องการเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093 354 8067 098 345 8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านสีสมซื่น ถนนเก้าเลี้ยว เมืองศรีโคตร โทรศัพท์ 552 02820 552 02820 แล้วจะได้น้ำปลาร้าแซ่บนัวครัวอิ่มพุง น้ำปลาร้าแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร นัวโหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาฮอดเมืองนอกเมืองนา ฝรั่งมังค่าเขาย่องอร่อยดี จำกันบ่ได้กา เจ้าเก่าเจ้าเดิม ร้านเต่าทอง 24 น. จำหน่ายเครื่องดื่มเมืองทบ จากวันนั้นมาเป็นวันนี้ สบายสบาย ร้านเต่าทอง 24 ร้านเต่าทอง 24 ศูนย์บริการแอร์บ้านทุกยี่ห้อทุกขนาด พร้อมติดตั้ง ราคาถูกเลือกได้ แอร์เก่าแลกแอร์ใหม่ได้ราคาดี เต่าทอง 24 เจ้าเก่า ยังบริการน้ำยาแอร์ น้ำยาล้างแอร์ อุปกรณ์ไฟฟ้า อุปกรณ์ประปา มีครบจบทีเดียว เต่าทอง 24 อยู่ตึกสีเหลือง ซ้ายและขวามือ คือเต่าทอง 24 ทางเข้าเมืองทบ ห่างแยกไฟแดงน้ำโมง 300 เมตรเท่านั้น หรือว่าติดต่อเจ๊เต่า 097 363 9399 097 363 9399 088 373 6 6899 088 373 6899 โดยเจ๊เต่า 24 น. เจ้าเก่าเจ้าเดิม ขายเครื่องดื่มพร้อม เต็มที่เต็มใจ อยากติดตั้งแอร์บ้านมื้อนี้ ได้ของแถม ต้องไปร้านเต่าทอง 24 โดยเจ๊เต่า เมืองท่าบ่อ เปิดบริการทุกวัน ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 เฮงเฮงปังปังกับป้ายร้าน ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ เพราะป้ายคือภาพลักษณ์แรกของธุรกิจ ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ พร้อมให้บริการป้ายทุกชนิด ด้วยวัสดุคุณภาพ งานผลิตมาตรฐาน และทีมช่างมืออาชีพ ตั้งแต่งานออกแบบ ผลิต จัดส่ง จนถึงติดตั้ง ครบวงจรทั่วประเทศกับร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ ไม่ว่าคุณจะเปิดร้านใหม่ รีโนเวทร้าน หรือขยายสาขา เราพร้อมดูแลทุกขั้นตอน ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ สอบถามและขอใบเสนอราคาได้ที่ 098 852 2188 098 852 2188 ร้านป้ายไฟวินเทจ ผู้เชี่ยวชาญด้านงานป้าย ที่ธุรกิจทั่วประเทศไว้วางใจ ร้านป้ายไฟวินเทจ ร้านป้ายไฟวินเทจ โอเคนะ นั่นแหละครับ ร้านป้ายไฟครับ ป้ายทุกชนิดทุกยี่ห้อที่พี่น้องต้องการ ป้ายใหญ่น้อย ป้ายโรงแรม ป้ายธุรกิจขนาดใหญ่ ป้ายทุกภาษา ทางเวียงจันทน์พร้อม อยากได้ป้ายราคาถูกระดับประเทศครับ นี่คือป้ายไฟวินเทจระดับประเทศไทย อยากได้ติดต่อด่วนตามหมายเลขโทรศัพท์ที่ว่ามา ติดต่อประสานงานเบิ่งในยูทูบก็ได้ ป้ายไฟวินเทจ พี่น้องพิมพ์เข้าไปในยูทูบ พี่น้องพิมพ์เข้าไปในกูเกิล พิมพ์เข้าว่าป้ายไฟวินเทจเท่านั้นล่ะ จะแล่นจวดกันมาโลด ได้มาตรฐาน สีบ่ตก สีบ่ลอก ใส่ได้โดน ใส่ได้ทน ใส่ได้นาน ป้ายโรงแรมขนาดใหญ่ ลงทุนขนาดหลายพันล้าน หลายหมื่นล้าน ตั้งโรงแรม สร้างโรงแรม หรือว่าป้ายคลินิก ป้ายศูนย์การค้า ทุกอย่าง ป้ายปั๊มน้ำมูกน้ำมันได้เบิด พี่น้องเอ้ย มักแบบใดว่ากัน นี่คือศูนย์บริการป้ายใหญ่ที่สุดของประเทศไทย ป้ายไฟวินเทจ สำนักงานใหญ่อยู่ทางกรุงเทพฯครับ อยู่ทางกรุงเทพฯ ได้ยินแล้วก็บอกต่อๆกันไป แจ้งให้ทราบ เว้าสู่กันฟัง พี่น้องทางเวียงจันทน์ ธุรกิจยังไง ต้องมีดวง มีวาสนา มีโฮเฮงจักหน่อย ให้เข้าตำรับตำราในการตั้งร้าน อยากได้ป้ายสวย พี่น้องเหลียวเห็นมีคุณค่า ได้มาตรฐาน ผู้ใดก็สะดุดตาเบิ่งแล้ว ต้องผลิตจากร้านป้ายขนาดใหญ่ของประเทศไทยของกรุงเทพฯ นั่นคือร้านป้ายไฟวินเทจ ทาง กทม. ครับ แจ้งให้ทราบ เว้าสู่กันฟังจักหน่อย แต่ว่ามื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอดใจดีครับ คุณหมอดอดใจดี เปิดคลินิกปกติวันพุธมื้อนี้ 0836769581 ภาคเช้าก็เปิด ภาคแลงก็เปิด 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง 0836769581 ฝั่งตรงข้ามบิ๊กซี สีเชียงใหม่ อยากได้เบอร์โทรศัพท์ สั่งเนื้อกิโลละ 220 กับอูดเนื้อสด โทรเบอร์นี้ครับ หาเสี่ยวอูด 095 329 5764 095 329 5764 ครับ แต่ว่าอยากได้น้ำปลาแดกแซ่บนัวครัวอิ่มพุงทางสีเชียงใหม่ บ้านดอดกอหายายน้อยโลดนั่นแหละครับ พิ่นไปจำหน่ายขายกัน เพิ่นเอาปลาแดกไปขาย ขายดิบขายดีแล้วว่า จนบ่ได้พักบ่ได้ผ่อน ยายน้อยบ้านดอนกอครับ หน้าโรงเรียนดอนกอ ผู้จำหน่ายขายน้ำปลาแดกแซ่บนัว ครัวอิ่มพุง ขายดีขนาด ส่งฮอดเฮือนฮอดบ้าน เบอร์โทรศัพท์เบอร์นี้ทางศรีเชียงใหม่ครับ พี่น้องอยากได้น้ำปลาแดกแซ่บนัว ครัวอิ่มพุง 0983458221 0983458221 ทางหนองคาย 0933548067 ทางเวียงจันทน์ น้ำปลาแดกแซ่บนัว ครัวอิ่มพุง 55202820 สองสูตรนำกัน สูตรแซ่บคูณสอง ฝาสีส้ม สูตรรสมือแม่ ฝาสีเหลือง ประเภทใส่ลาบใส่ก้อย ตำบักหุ่งต้องสูตรแซ่บคูณสอง ประเภทตำครับ ยกให้เพิ่น สำหรับพี่น้องต้องการนาโนบลู กำลังแถมเสื้อครับ นาโนบลู อ้ายของนาโนพลัส ซื้อหนึ่งขวดแถมเสื้อหนึ่งโต ซื้อหลายแถมหลาย ไปเอาได้อยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ ร้านดาวแดงการเกษตร บ้านป่าสักเหนือ ทางมาทางดอนป่าเปื่อย บ้านหม้อ สังคม ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ แต่ว่าอยากติดตั้งแอร์บ้านมื้อนี้ โทรหาเจ๊เต่า ทีมงานนายช่างบริการอย่างเต็มที่เต็มใจ เปิด บ่มีมื้อหยุด บ่มีมื้อปิด โดยทีมงานช่างมืออาชีพกับเจ๊เต่า คนกองนาง ร้านเต่าทอง 24 พี่น้องอยากติดตั้งแอร์บ้านได้ของแถมมื้อนี้ โทรหาเจ๊เต่า 0973639399 0973639399 อีกเบอร์หนึ่ง 0883736899 เปลี่ยนกับแอร์เก่าได้ราคาดีพร้อม แอร์เก่าเจ๊เต่าตีราคาให้สูงครับ แอร์เก่าก็ได้ เปลี่ยนกับแอร์ใหม่ นี่ล่ะครับ โทรเบอร์นี้ 0973639399 จากร้านเต่าทอง 24 ถ้าพี่น้องมีข่าวด่วน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา แจ้งกันเข้ามาครับ ทุกหมู่บ้าน ทุกตำบล 0816016232 ได้เวลาพาพี่น้องไปเอาบุญนำกันสามกองใหญ่ครับ ได้เวลาพาพี่น้องไปเอาบุญนำกัน คนมีบุญอยู่ได้ครับ คนบาป โอ้โห อยู่ยาก เพิ่นว่า ในโลกใบเนี้ย อยู่ได้เฉพาะคนมีบุญ คนบาปนี่ โอ้ อยู่ยากลำบากกายหลาย พี่น้องเอ้ย จักหยังเป็นหยังละ หัวยุ่งขนาดแต่ละมื้อแต่ละมื้อ เพราะฉะนั้นคนมีบุญจะอยู่อย่างมีความสุข เพราะฉะนั้นพาพี่น้องไปเอาบุญจักหน่อย สะสมกองบุญวันละนิดจิตแจ่มใสครับ สะสมกองบุญใส่เจ้าของวันละนิดจิตแจ่มใส วันนี้ทำบุญหรือยัง วันนี้ทำดีหรือยัง ถ้ายังบ่ได้เฮ็ดบุญ ลูกเขยหล้าจะพาพี่น้องไปเอาบุญนำกันสามกองใหญ่ กองแรก ผ้าป่าโรงเรียนป่าสักวิทยา กองที่หนึ่งครับ 24 กรกฎาคม ตั้ง 8 โมงเช้า อยู่โรงเรียนป่าสักวิทยา บ้านป่าสักใต้ หมู่ 9 นอกจากนั้น 25 กรกฎาคม แห่ผ้าป่าแล้วก็ทอดผ้าป่าพร้อม 9 โมงเช้า โรงเรียนป่าสักวิทยา หาปัจจัยสร้างห้องน้ำหลานน้อยอนุบาลสองห้อง แล้วก็เฮ็ดโครงหลังคาทางขึ้นบันไดทางขึ้นซ้ายขวาสองข้าง บ่ให้ฝนตกใส่ บ่แดดฮ้อนครับ นี่คือวัตถุประสงค์ในการจัดงานผ้าป่า โดยผู้ใหญ่สุทธิดา มูลติศรี ผู้ใหญ่บ้านหมู่ 9 ป่าสัก เชิญชวนพี่น้องไปเฮ็ดบุญนำกัน ต่อยอดผ้าป่านำกัน ตั้งโรงทานนำกัน แล้วก็สำหรับวันที่ 25 เด้อ พี่น้อง ชรบ ทุกนายครับ ชรบ ทุกนาย ไปดูแลความเรียบร้อยซอยกัน จากผู้ใหญ่สุทธิดา มูลติศรี ผู้ใหญ่บ้านป่าสักใต้ หมู่ 9 ร่วมด้วยช่วยกัน อนุโมทนาสาธุบุญกองที่หนึ่ง จากพี่น้องทางป่าสัก ป่าสักใต้ หมู่ 9 หมู่ 4 หมู่ 13 ก็ซอยกันครับ ทั้งสามหมู่บ้าน นั่นแหละครับ คนมีบุญจะได้ออกไปเฮ็ดบุญ คนบ่มีบุญ จักแม่นคาหยัง สงสัยคาป่าหญ้าคา บ่ได้ออกเฮ็ดบุญนำหมู่จักเทื่อ ย้อนบ่ได้บุญนำหมู่ เอา เพราะฉะนั้นคนมีบุญจะได้ไปพ้อกัน อยู่โรงเรียนป่าสัก เฮ็ดบุญโรงเรียน เฮ็ดบุญผ้าป่าโรงเรียนครับ จะได้เรียนหนังสือเก่ง บ่ว่าชาตินี้ชาติหน้า เพิ่นว่า เรียนเก่งขนาด ย้อนเฮ็ดบุญหลายครับ เฮ็ดผ้าป่า เอาสายนี้เข้ามา ขออนุญาตรับสาย สายนี้เข้ามา ขออนุญาตรับสายหน่อยหนึ่ง เพิ่นว่าจั่งใด หวัดดีครับ สวัสดีครับผม ครับผม ครูอ้วนว่ามานักวิ่ง โอ้ ระดับ อาจารย์ หนองคาย อันนั้นเป็นหยัง อันมันก็ได้กลิ่นขี้หมู อันมันมาจั่งใดเนาะอาจารย์ มัน ฮะ ทุกมื้อนะ เดี๋ยวนี้ช่วงเวลานี่แหละครับ มันสิมาตลอด มันเป็นจั่งใดพุ่น แม่นบ่ ครับ ขี้หมูจักมาได้ไสบ่ฮู้ บ่แม่นหมูไปหากินอยู่แถวข้าง มันเหม็นมาอยู่เรื่อยนะครั บ บ่แม่นหมู อาจารย์ ไปขี้ไว้แถวข้างเฮือน คือจั่งหมามาขี้อยู่ข้างเฮือนนี่บ่ หรือจั่งใด อยู่หม่องใดเพิ่นเลี้ยงหมูเนาะ จั่งใดจะฝากอาจารย์ได้ว่าไผเพิ่นนั่น โอ้ จั่งใดมันคือกลิ่นรบกวน เพราะว่าผมว่าฮอดบ้านหม้อนี่มันบ่แม่นมา ใกล้ๆ นี่ต้องมาจากไกลเติบนั่นนะครับอาจารย์ แม่นบ่ บ่ เพิ่นขุดสาเลี้ยงหมูอยู่แถวนั้นบ่เนาะ ครับ ก็ฝากอาจารย์เด้อ หน่วยงาน ครับ หรือว่าหม่องใดที่เพิ่นเลี้ยงอะนะ ก็ให้เพิ่นดูแลกินนะ เพราะมันบ่ไหวอีหลีซั่นเนาะครับ มันมาเป็นช่วงเป็นช่วง สิ่งแวดล้อม นะครับ เหม็นคัก เอิ้นว่าสิ่งแวดล้อมเป็นพิษ อากาศเป็นพิษเนาะ ครับผม ครับผม อ้าว ครับผม ครับ ฝากอาจารย์นี่เด้อครับเด้อ ครับ ครับ เอา ถนนทางเป็นได ไฟฮุ่งแจ้งดีแล้วบ่ซุมื้อนี่ ครับผม ไฟฮุ่งดีแล้วเนาะ ครับ ครับ ไฟฮุ่งอยู่ครับ อันทางโค้งอันแล่นยามมื้อเช้าฮุ่งดีอยู่ครับผม โอเคครับผม ขอบคุณครับ ครับผม ครู ครับ ครับ ครูอ้วน ครูอ้วน บ้านหมอครับ บ้านหมอซอย 3 ครูอ้วน บ้านหมอซอย 3 ครับ ซอย 3 ซอย 4 ประมาณนี้ละ แจ้งให้ทราบ เว้าสู่กันฟังว่าขี้หมูมาแต่ไส มันคือเหม็นแท้ว่าซั่นว่า นี่คือปัญหาสิ่งแวดล้อมเป็นพิษครับ ขี้หมูมาแต่ไสคือมาเหม็นแท้ ผู้ใดเลี้ยงหมูอยู่แถวใดเพิ่นว่า อ้าว นี่คือปัญหาครับ ปัญหาสิ่งแวดล้อม น้ำเน่าน้ำเหม็น สารพัด เว้าสู่กันฟัง เอาสายนี้เข้ามาเป็นจังได๋น้อนี่ สายนี้บาดนี้ ขออนุญาตรับสายหน่อยหนึ่งครับ หวัดดีครับ สวัสดีครับอาจารย์ครับ เป็นจังได๋ทางบ้าน โอ้ โนนหินเสื่อตัวนี้เนาะ ครับผม หวัดดีครับ ครับ ครับ โอ้ ทางนี้ควันกรุบครับอาจารย์ อัน เอ้า ใช้ฟืนนึ่งข้าวก็พอเซาแล้วล่ะครับอาจารย์ โอ้ เพิ่นนึ่งข้าว เพิ่นอาจจะ ก็ใช้ถ่านแหน่ ก็ใช้ถ่านใช้แก๊สแหน่ ยามมื้อเช้าก็เหม็น ยามมื้อเที่ยงก็เหม็น แลงก็เหม็น ดึกๆ เหม็นต่ออีก ควันไฟก็ได้ ครับ ครับ ควันไฟก็เหม็น ขี้หมูก็เหม็น อายคุ้มแน่ครับ คนเฮามันบ่ไหวเด้นี่ อ้าว ครับ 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 ปอดเน่าตายเลยครับอาจารย์ ครับ ถือว่าเข้าใจตรงกันครับ ครับ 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 ขอบคุณหลายครับอาจารย์ สวัสดีครับ ผม สวัสดีครับ อ้าว ทางพุ้นเหม็นควันไฟ ทางพี้เหม็นขี้หมูครับ สองสายนำกัน สองสายก็เหม็นคนละอย่าง เพราะฉะนั้น แต่ละหม่องแต่ละบ่อนพี่น้องเอ้ย นี่คือปัญหาครับ ปัญหาโลกแตกก็ว่าได้ จักสิว่าจังได๋ครับ ปัญหาโลกแตก แต่ว่าก็บ่แม่นโลกแตก สามารถแก้ได้ สามารถแก้ได้ครับ ฝากหาผู้นำแต่ละหมู่บ้าน แต่ละหม่อง แต่ละบ่อน ช่วยโปรดพิจารณา สิ่งแวดล้อมเป็นพิษ พี่น้องไทบ้านเป็นพิษ แท้เฮาเจ้าข้อยสิอยู่แบบใดครับ เอิ้นว่าตายผ่อนส่ง ประมาณนั้น เอามาเว้าสู่กันฟัง เหตุเกิดอยู่ไส หาต้นตอจนพ้อก็แล้วกัน พาพี่น้องไปบุญต่อ คนมีบุญอยู่ได้ครับ บุญกองที่ 2 บุญกองที่ 2 พาพี่น้องไปทางวัดถ้ำแก้วบ้านนาหลวง วัดท่านพระอาจารย์นัด วัดถ้ำแก้วบ้านนาหลวง เพิ่นจะทอดผ้าป่า 26 กรกฎาคม 26 กรกฎาคมครับ หาปัจจัยค่าสร้างค่าเฮ็ดประตู โอ้ ประตูทางศาลาการเปรียญเพิ่นงามคัก ค่าสร้างก็บ่มี ค่าซื้อไม้เฮ็ดประตูหน้าต่างก็ยังบ่มี ยังขาด ก็เลยเฮ็ดผ้าป่าทอด 26 กรกฎาคม ก่อนเข้าพรรษาครับ 26 กรกฎาคมทอด ตั้ง 25 ตั้งกองผ้าป่า 25 26 ทอด อยู่วัดถ้ำแก้ว วัดท่านพระอาจารย์นัด บ้านนาหลวง ตำบลคำด้วง อำเภอบ้านผือ พี่น้องได้ยินข่าวนี้ไปเอาบุญนำกัน กองที่ 2 กองที่ 3 มาทางวัดพ่อแม่ครูบาอาจารย์ครับ วัดป่าภูกระแต นี่กองที่ 3 ลูกเขยหล่าก็จะไปคือกัน วัดป่าภูกระแต วัดท่านพระอาจารย์บัวเรียนครับ วัดท่านพระอาจารย์บัวเรียน พระครูประภัสสรธรรมโสภิต วันอังคารครับ 28 กรกฎาคม เป็นมื้อตั้งกองผ้าป่าเบิดมื้อ อยู่วัดป่าภูกระแต ไปต่อยอดผ้าป่า ไปทอดผ้าป่า ไปเฮ็ดบุญผ้าป่านำกัน 29 กรกฎาคม วันอาสาฬหบูชา ก่อนเข้าพรรษามื้อหนึ่ง ทอดผ้าป่าครับ เพื่อหาปัจจัย นี่ ในการเฮ็ดงานเทื่อนี้ครับ งานที่ว่าซุ้มประตู เอิ้นว่าซุ้มประตูโขงก็ว่าได้ ซุ้มประตูโขงทางเข้ามณฑปวัดป่าภูกระแตครับ เพราะฉะนั้นพี่น้องอยากไปตั้งโรงทานทั้งสามหม่องสามบ่อนไปได้ครับ แจ้งรายชื่อได้ ถ้าทางป่าสักใต้นี่ก็แจ้งผู้ใหญ่บ้านหมู่ 9 ป่าสักใต้หมู่ 9 ครับ ผู้ใหญ่สุชาดา มูลติศรี แจ้งได้ ทางวัดถ้ำแก้วก็ไปหาท่านพระอาจารย์นัด วัดป่าภูกระแต ไปหามรรคทายกวัด กรรมการวัด ไปหาท่านพระอาจารย์บัวเรียนได้ หรือว่าจะไปโลดยามมื้อเช้า ขนโต๊ะขนเก้าอี้ไปตั้งโรงทาน โรงทานนั่นโรงทานนี่ ขนมนมเนยก็ว่าไป อาหารการกิน โจ๊กข้าวเปียกก็ว่าไป ได้บุญได้กุศลทั้งนั้นพี่น้องเอ้ย 28 29 พ้อกัน อยู่วัดป่าภูกระแต เฮ็ดบุญผ้าป่า ลูกเขยหล่าก็จะไปคือกัน แจ้งให้ทราบเว้าสู่กันฟังครับ นี่คือกองบุญสามกองบุญ คนมีบุญอยู่ได้ ย้อนเฮ็ดบุญนำกัน อนุโมทนาสาธุ ล่วงหน้าก็แล้วกัน เอาละครับ จากหลายๆ สถานการณ์นำกันครับ ไปทางอุทาหรณ์สอนใจกับยาสีฟันหมอจุฬากาแฟดอกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอน จรีวันพุธ มื้อนี้เปิดปกติ เวชภัณฑ์ยากาโน ปอกสอบเจียมกัดทุกร้านขายยาฝั่งไทย สีเชียงใหม่ รุ่งเรืองฟาร์มาก็มีขาย ยาสีฟันหมอจุฬาก็มีให้ ทางเวียงจันทน์ทุกร้านขายยามีขาย ศูนย์ใหญ่อยู่ร้านขายยาใสสะอาดตลาดแลงหนองด้วง เว้าเรื่องฟืนไฟหน้าฝนกับไฟไหม้พี่น้องเอ้ย จั่งหยังเป็นหยัง ได้ยินเสียงไซเรนเสียงรถดับเพลิงแล้วเมื่อย ผู้ข้านี่เมื่อยโลด หัวเข่าอ่อนยอบๆ นี่แหละครับปัญหา ไฟไหม้โกดังโรงงานขนาดใหญ่ครับ ระทึกแถวบางเลนนครปฐม ไฟลามไฟลุกอย่างหนัก ดำทะมึน โอ้ย เห็นควันแล้วเป็นใจขาด เห็นควันไฟใจขาด เจ้าที่ระดมฉีดน้ำสกัดกัน แต่ละมื้อแต่ละเว็นแต่ละหม่องแต่ละบ่อน เพราะฉะนั้นอย่ามองข้ามความปลอดภัยครับพี่น้อง ก่อนออกจากเฮือนจากบ้านยามมื้อเช้า ก่อนจะไปเวียก หนึ่ง เบิ่งปลั๊กกาน้ำร้อน เบิ่งปลั๊กเตารีด เบิ่งปลั๊กฟืนปลั๊กไฟครับ ทุกอย่างทุกแนว ก่อนจะเดินทางออกจากบ้าน เบิ่งปลั๊กทุกอย่างทุกแนวที่พี่น้องเสียบพี่น้องใส่ ถอดออกซะก่อน ให้ระวังครับ ให้ระวัง ดังฟืนดังไฟก็ต้องดับมอดปิดแก๊สให้เรียบร้อย อย่ามองข้ามความปลอดภัยโดยเด็ดขาด นอนยามมื้อคืนคือกัน นอนยามมื้อคืนคือกันครับ ก่อนจะนอนต่อหลับต้องตรวจสำรวจตรวจสอบเป็นเวรประยามประจำบ้าน ทุกจุดก็แล้วกันเด้อครูอ้วนเอ้ย อย่ามองข้ามความปลอดภัยครับ บ่อยากเห็นบ่อยากพ้อ ลูกขลาบ่อยากเห็นอีก บ่อยากพ้ออีกครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่คือทางบางเลนนครปฐมเรียบร้อยครับ เรียบร้อย บ่ต้องถาม เหลือแต่เสากากซากโรงงานราคาหลายล้านบาท โอ้โห เป็นตาย้านคัก จากฟืนไฟครับ เหตุการณ์ฟืนไฟ ไฟไหม้ ไหม้หลายอย่างหลายแนว จักไหม้หยังเป็นไหม้หยังครับ อันนี้ทางผู้บัญชาการตำรวจแห่งชาติ ผู้บัญชาการตำรวจแห่งชาติบอกว่ายังบ่ชัดเจน ปมประตูทางออกโรงเบียร์ลาดพร้าว ล็อกหรือบ่ล็อก คาดอาจปิดไว้ ปิดไว้ บ่เปิดไว้ ล็อกไว้ ทางออกก็ออกบ่ได้ คนก็ออกบ่ได้ แล่นหาทางออกบ่พ้อบาดเนี่ย มีทางออกทางเดียวก็ปิดประตู คำว่าผับบาร์นี่ครับ ปิดประตูนี่พี่น้อง ย้านเสียงออก ย้านคนข้างๆ บ้านเฮือนซานบ้านซองคนข้างได้ยินเสียง ผลท้ายปิดไว้ บาดไฟไหม้มาแล้ว โอ้ย บาดนี้ จักหยังเป็นหยังแล้วเนาะ หาทางออกก็บ่เห็น หาทางออกก็บ่พ้อ ปานขังกันครับ ออกกันน้อยเดียว ประตูเดียว คนออกเป็นร้อยพร้อมกันออกได้บ่ประตูเดียว ภายใน 3 วิ ออกบ่ได้ครับ ตำกันเหยียบกัน โอ้ย จักหยังเป็นหยัง มุนเอเล่ มืดก็มืด ไฟก็ดับ บาดนี้ โอ้ย นี่คือปัญหาครับ เพราะฉะนั้นลูกหลาน ผู้ใดไปหาอยู่หากินยามมื้อค่ำยามมื้อคืน เป็นนักดนตรี เป็นนักร้อง นำผับนำบาร์ นำคาราโอเกะหยังก็อย่า อย่ามองข้ามความปลอดภัย แม้กระทั่งศูนย์การค้า ไปยามมื้อเว็นก็ต้องฮู้จักว่า ถ้าเกิดระเบิด เกิดไฟไหม้ เกิดเสียงดังแปลกๆ จะแล่นออกทางใดนี่ พี่น้องได้คิดบ่ครับ ศูนย์การค้า บางศูนย์การค้านั้นใหญ่ ชั้น 2 ชั้น 3 ชั้น 4 ลิฟต์ก็ใช้บ่ได้ สิแล่นลงออกทางใด ประตูทางออก ทางหนีไฟครับ นี่ต้องเบิ่งนี่พี่น้อง ต้องเบิ่ง อย่ามองข้ามความปลอดภัยโดยเด็ดขาด ต้องเตือนสติเจ้าของตลอด โรงแรมคือกัน นอนอยู่ชั้น 8 ชั้น 9 เนี่ย ถ้าเกิดไฟไหม้สิหนีไปทางใด พี่น้องได้คิดบ่ นี่ครับ ทุกอย่างทุกแนวอันตรายทั้งนั้น ความตายแขนคอทุกบาดย่างครับ ตื่นยามมื้อเช้าเห็นหน้ากันค่อยว่ายัง ได้ยินเสียงกันค่อยว่าอยู่ เอาละครับ ขออนุญาตเดินทางต่อ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ เกี่ยวกับพยาธิใบไม้ตับ ผลตรวจนิสิตมหาวิทยาลัยมหาสารคามครับ มหาวิทยาลัยมหาสารคาม โอ้โห ผลตรวจนิสิตออกมาแล้วครับ ผลบวก 380 คน ผลบวก 380 เจอพยาธิใบไม้ตับจริงๆ แค่ 4 คน พ้อพยาธิชนิดอื่นอีก 11 คน เป็นต้นว่าพยาธิตัวตืด ห้วย สิไปยากหยังเนาะ ยาถ่ายพยาธิไวโซนิกหั่นเด้ ผู้ใดฮู้จักว่าเจ้าของกินดิบ กินแนวบ่แม่นนะครับ กินสุกๆ ดิบๆ เนี่ย แวะร้านขายยาถามโลด ยาถ่ายพยาธิไวโซนิกของเวชภัณฑ์ยากาโน ฮู้จักว่าเจ้าของกินดิบปั๊บเท่านั้นครับ มื้อสองมื้อซื้อยาถ่ายพยาธิไวโซนิกมากิน เรียบร้อยเท่านั้นล่ะ สิไปยากอีหยัง อันนี้พี่น้องบ่กินหยัง ผลท้ายเหตุมันก็เลยเกิด พ้อพยาธิอื่นๆ ยี่ห้ออื่นๆ ตัวกลม ตัวแบน ตัวปากขงปากขอครับ ตัวเติด 11 คน กระทรวงสาธารณสุขเร่งทบทวนชุดตรวจอีกรอบหนึ่งว่า เป็นหยังคือออกมาหลายคักแท้ ที่เป็นข่าวมาล่วงหน้า นี่คือผลตรวจนิสิตทางสารคามออกแล้วเรียบร้อยครับ เป็นข่าวเอามาเว้าสู่พี่น้องฟังจักหน่อย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้กับยาสีฟันหมอจุฬากาแฟดร.เจ อดีตนายกสมาคมผู้ตรวจสอบอาคารครับ อดีตเพิ่นเป็นอดีตนายกสมาคมผู้ตรวจสอบอาคาร หลังจากโรงเบียร์ลาดพร้าวไฟไหม้คนตาย เพิ่นมาตรวจสอบ อดีตนายกสมาคมผู้ตรวจสอบอาคารบอกว่าโรงเบียร์ลาดพร้าวสอบตกทุกข้อ สอบตกทุกข้อครับ บ่มีมาตรฐานความปลอดภัยครับ ด้านกองพิสูจน์หลักฐาน ลุยตรวจเหนือฝ้าเพดาน หลังพ้อเบรกเกอร์เฮ็ดงานผิดปกติ พี่น้อง กองพิสูจน์หลักฐานนี่ ไฟไหม้บ้านหลังใดก็อย่า กองพิสูจน์หลักฐานอันดับที่ 1 จะไปเบิ่งฟิวส์เด้อพี่น้องเด้อ เพิ่นจะไปเบิ่งปลั๊ก หม่องฟิวส์ตั้งอยู่ไส ไสเสาต้นใดหม่องตั้งฟิวส์ หม่องติดฟิวส์อะ เพิ่นจะแล่นไปเบิ่งฟิวส์โลด ไปเบิ่งคัทเอาท์ นั่นคือหม่องที่หนึ่ง ถ้าไฟไหม้เฮือนไหม้บ้านน่ะ กองพิสูจน์หลักฐาน ตำรวจกองพิสูจน์หลักฐานจะแล่นไปเบิ่งหม่องติดปลั๊ก หม่องตั้งฟิวส์ หม่องคัทเอาท์ เพิ่นจะไปเบิ่งหม่องหั่น อันดับที่หนึ่งครับ ฟิวส์ขาดหรือบ่ขาด ประมาณนั้น นี่คืออันดับที่หนึ่ง อันดับสองก็เคลียร์หาหลักฐานละบาดเนี่ย ยังเป็นหยังละ นี่คือการพิสูจน์หลักฐาน ไฟไหม้เฮือนไหม้บ้าน ไหม้หยังก็อย่า เพิ่นจะแล่นไปเบิ่งหม่องกล่องฟิวส์ กล่องปลั๊ก กล่องคัทเอาท์ น้อยใหญ่ มาตรฐานหรือบ่มาตรฐาน เพิ่นจะเบิ่งหม่องหั่น อันดับที่หนึ่งครับ แจ้งให้ทราบ เว้าสู่กันฟังจักหน่อย เพราะฉะนั้นอย่าไปใส่ฟิวส์ทะเลอะทะลาเด้อ บางคนมักง่ายเด้ เอาลวดเส้นใหญ่ๆ พุ้นมาเฮ็ดฟิวส์อะ คือมักขาดแท้ เพิ่นว่า ใส่จั่งใดขาดตับขาดตับ ฟิวส์มาตรฐาน มันคือมักขาดดีแท้เหรอ เอาฟิวส์ฮอดเส้นลวดมาแทนฟิวส์ครับ บาดไฟช็อต ฟิวส์บ่ขาด ไหม้ฮอดเฮือนฮอดบ้าน นั่นคือตามมาเยอะแยะมากมาย ให้ระวังจักหน่อย บ่อยากเห็น บ่อยากพ้อ ขออนุญาตเดินทางต่อครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อ้าว นั่นเห็นบ่ โลกนี้ไหวอีกแล้วครับ แผ่นดินไหวทางเวียดนามครับ แผ่นดินไหวประเทศเวียดนามขนาด 5.2 ริกเตอร์ ห่างจากเมืองอุบลประมาณ 361 กิโลเมตร แผ่นดินไหวครับ ทางเวียดนามพี่น้อง มื้อวานนี้เวลาบ่ายโมง 13 นาฬิกา 48 นาที ประเทศเวียดนามแผ่นดินไหวขนาด 5.2 ริกเตอร์ ห่างจากเมืองอุบล จังหวัดอุบล 361 กิโลเมตร ส่ำหนองคายไปเลยเมืองขอนแก่นบ่ ประมาณนี้ครับ นี่โลกนี้ครับ โลกนี้ โอ้ย โอ้ย ตะวันออกกลางพะรบกันบาดเนี่ย ทางเวียดนามมันแผ่นดินไหว บ้านเฮามันไฟไหม้ โอ้ หลายอย่างหลายแนวพี่น้อง แผ่นดินทรุดพร้อม จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ เอาอยู่ได้ย้อนคนบุญเด้อ ทำบุญไว้แต่เฮาเจ้าค่อย ด่วนครับ ครม. เมื่อวานไฟเขียว ครม. วันอังคารประชุม ครม. ครับ ครม. ไฟเขียวแยกตั้งกระทรวงกีฬาครูอ้วน บาดนี้เฉพาะเอิ้นว่ากระทรวงกีฬานี่บาดนี้ บ่มีท่องเที่ยวครับ ดึงการท่องเที่ยวไปอยู่กับกระทรวงวัฒนธรรมครับ โอนย้ายต่างๆ จะแล้วประมาณต้นปีหน้า เดือนมกราปี 70 จะแล้ว เข้ารูปเข้ารอยเพิ่นว่า แยกกระทรวงกีฬาต่างหาก การท่องเที่ยวไปอยู่กับวัฒนธรรมครับ เอา กีฬาคือสิได้ไปฟุตบอลโลกบ่ละงานเนี่ย แยกเป็นกระทรวงกีฬาแล้ว กีฬาฟุตบอลจะได้ไปฟุตบอลโลกนำเพิ่นบ่ จะเห็นนำเพิ่นบ่ ครูอ้วนเฮาอะ จะเห็นนำเพิ่นบ่ ทีมชาติไทยฟุตบอลไทยไปฟุตบอลโลก คือจั่งญี่ปุ่นจั่งซี้นะ จะได้เห็นนำเพิ่นบ่ หรือว่าจะเห็นสมัยหน้าบ่ หรือจั่งใด เอา เป็นข่าวเว้าสู่กันฟังครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ก็ระเบิด อิหยังระเบิดล่ะนี่ พลุระเบิดสนั่นหวั่นไหวไปไกลกว่า 10 กิโลเมตร โดยแรงระเบิดส่งผลให้บ้านเฮือนพี่น้องพังกว่าเจ็ดหลัง เป็นอดีตกำนันครับ อดีตกำนันเกษียณแล้ว เบิดอายุเวียกราชการแล้ว กำนันกับเมียบาดเจ็บสองคน กำนันก็เจ็บ เมียก็เจ็บสองราย หามส่งโรงพยาบาล บ้านเสียหายมุนเอเล่เจ็ดหลัง เหตุการณ์นี้เกิดทางจังหวัดเพชรบุรีครับ จังหวัดเพชรบุรีพี่น้อง เป็นข่าว เอามาเว้าสู่กันฟัง มื้อวานนี้ เห็นบ่ ผู้ใดเฮ็ดพลุ ผู้ใดเฮ็ดระเบิด ผู้ใดเอาสามเหลี่ยม เอากระโพกมาเฮ็ด มาอัดอยู่บ้าน มาเฮ็ดอยู่บ้าน เอาจากโรงงานมาเฮ็ดอยู่บ้านเพื่อส่งโรงงาน เอาไปขาย ผู้ใดมาหลอยเฮ็ดอยู่เฮือนอยู่บ้านอยู่คุ้มเดียวกันก็บอกหมู่นี่เด้อ ผู้ใดไปรับกระโพกมาเฮ็ดอยู่บ้าน ผู้ใดไปรับลูกสามเหลี่ยมมาเฮ็ดอยู่บ้าน ปิดประตูเฮ็ดง่อมแง่มง่อมแง่มลูกพ่อแม่เฮ็ดนำกันนั่นน่ะ บอกหมู่แหน่ บ้านติดกันน่ะ ถ้าเกิดระเบิดมาแล้ว โอ้ย เจ้าคือบอกข้อย เจ้าบ่บอกข้อย เพิ่นว่า ว่าย้านเจ้าบ่ให้ข้อยเฮ็ดนี่แหล้ว อุบัติเหตุเพศภัยครับ แม้กระทั่งปุ๋ยยูเรียพี่น้อง ซื้อปุ๋ยยูเรียมา 4 กระสอบ 5 กระสอบ 7 กระสอบ 10 กระสอบ มาไว้อยู่ใกล้ครัวหม่องดังไฟปุ๋ยยูเรีย อันนี้ก็อันตรายคือกัน ถ้าบ่เกิดบ่เป็นหยัง ถ้าเกิดมานี่ โอ้ย ปานระเบิดขีปนาวุธ ผู้ใดซื้อปุ๋ยยูเรียมาไว้บ้าน อยู่ในบ้าน อยู่ใกล้ๆ กับครัว อยู่ใกล้กับเตาไฟ หม่องใดก็อย่าละ ปานระเบิดขีปนาวุธพุ้นเด้อ ปุ๋ยยูเรีย อย่ามองข้ามความปลอดภัยโดยเด็ดขาดครับ ถ้าเกิดมาเอาบ่ทัน ถ้าเกิดมาเอาบ่ได้ เกิดมาเจ้าคือบ่บอกข้อย เกิดมาเพิ่นว่า เจ้าหลอยมาไว้แต่ยามใดบ่ฮู้จักนี่แหล้ว ข้อยย้านคนมาลัก ข้อยก็มาไว้อยู่ในครัวข้อยนี่ละ เพิ่นว่า เกิดระเบิดมาด้วย ปานขีปนาวุธ อันตรายคัก เอาผู้ใหญ่บ้านดูแลตรวจสอบจักหน่อย แต่ละหมู่บ้านแต่ละตำบลครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ผู้ใดมักแต่งโตเลียนแบบทหาร บ่ได้เป็นทหารก็อยากแต่งยศนายพล นายพัน ร้อยเอก อยากแต่งครับ กฎหมายหนักเด้อพี่น้องเอ้ย กฎหมายหนัก ผู้ใดแต่งโตนี่ครับ กฎหมายอาญาหนัก ผู้นั้นผู้ใดแต่งโตบ่ได้เป็นทหาร แต่ว่าแต่งโตอยากเป็นทหาร แต่งเครื่องแบบทหาร ให้ระวังครับ ผู้นั้นมีความผิดต้องระวังโทษจำคุกตั้งแต่ 1 ปีถึง 10 ปี ผู้นี้บ่ได้เป็นทหารแต่งโตทหาร บ่ได้เป็นตำรวจแต่งโตตำรวจนี่ครับ ต้องจำคุกตั้งแต่ 1 ปีฮอด 10 ปี คักบ่ครับ บ่แม่นน้อยๆ เพราะฉะนั้นอย่าไปมองข้ามความปลอดภัยโดยเด็ดขาด นี่คือพระราชบัญญัติเครื่องแบบทหารพุทธศักราช 2477 และก็ผิดหลายอย่างหลายแนวพร้อมอีกต่างหาก เอามาเว้าสู่กันฟังเป็นตัวอย่างบางตอน ราคาทองคำเมื่อวานเท่าไหร่ครับ ราคาทองคำเมื่อวานตกลงไป ถืกลงไป 450 บาท ทองอยู่ในคอผู้ใหญ่บ้าน 1 บาทขายได้ประมาณ 62,383 บาท ทองใหม่ๆ อยู่ร้านขายทองครับ เพิ่นจำหน่ายขายออก 64,650 บาท มื้อนี้จะเพิ่มจะลด ฟ้าวไปเอาด่วน อยู่ร้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวง พี่น้องเวียงจันทน์ฮู้จักดีปานหยัง ราคาหมากปาล์มลดลงไปน้อยหนึ่งครับ 7 บาท 50 ถึง 7 บาท 75 สตางค์ ลดลงจาก 8 บาทน้อยหนึ่ง บ่หลายครับ ยังถืกใจพ่อเอาเชษอยู่ ถืกใจผู้ใหญ่วิชัยอยู่ ราคายางพารา แน่นอนครับ บวกตลอด แต่ว่ามื้อวานบวกบ่หลาย บวก 10 ตังค์ บวก 7 ตังค์ ประมาณนี้ นี่คือราคายางพาราบ้านเฮาครับ บวกบ่หลาย บวก 10 ตังค์ บวก 7 ตังค์ ยางก้อนถ้วย พี่น้องขายยางก้อนถ้วย 70 เปอร์เซ็นต์ 49 บาท 21 ตังค์ ยางก้อนถ้วย 100 เปอร์เซ็นต์ 70 บาท 30 สตางค์ บวกครับ บวก บวก บวกทุกรายการ น้ำยางสดก็บวก 80 บาท 30 ตังค์ ยางแผ่นดิบคุณภาพดี ความชื้นบ่เกิน 3 เปอร์เซ็นต์ 88 บาท บวกคือกัน ยางแผ่นลมควันชั้น 3 บ่อัดก้อน 93 บาทถ้วนๆ ก็บวกคือกัน อยากให้บวกแบบนี้ตลอดไป เหลืออีก 7 บาทจะครบ 100 บาท ยางแผ่นลมควันชั้น 3 อีก 7 บาทจะถึง 100 บาท กิโลละ 100 บาท พี่น้อง นี่คือพี่น้องคนสวนยาง น้ำยางบ่ไหล ไหลบ่คัก อย่าลืมใส่นาโนบู อ้ายของนาโนพัท ไปเอาได้อยู่ร้านแต้เกษตร แต้เอี่ยมเฮง ดาวแดงเกษตร ทางป่าสักเหนือ ทางมาทางดอนป่าเปื่อย บ้านหมอด กำลังแถมเสื้อ ย่านเบิดเขตก่อน ฟ้าวไปเอาด่วนก็แล้วกัน ภาคอีสานบ้านเฮาพยากรณ์อากาศครับ ตั้งแต่ 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่น มีฝนฟ้าคะนองร้อยละ 40 ของพื้นที่ แล้วก็มีฝนตกหนักบางหม่อง บริเวณหนองคาย บ้านเฮา บึงกาฬ สกลนคร นครพนม อุดร มุกดาหาร อำนาจเจริญ อุบล เดินทางไปไสมาไสช่วงนี้เอาฮ่มเอาเสื้อกันฝน ใส่รถไปพร้อมก็แล้วกัน อุณหภูมิสูงสุด รถเติมน้ำมัน คนต้องเติมน้ำ อุณหภูมิมื้อนี้ 33 ถึง 36 องศาเซลเซียส ลมตะวันตกเฉียงใต้ความเร็ว 10 ถึง 20 กิโลเมตรต่อชั่วโมงครับ ก่อนจากกันของดีมีหน่อย สมุนไพรใกล้ตัว สมุนไพรใกล้บ้าน แล่นออกกำลังกายมาเมื่อยๆ อย่าลืมน้ำบักพร้าวเด้อ น้ำบักพร้าวแก่ ผ่าไว้เอาแช่ตู้เย็นไว้ น้ำบักพร้าวอ่อนก็แช่ตู้เย็นไว้ นี่คือสมุนไพรที่หากินง่าย แก้เมื่อยแก้อ่อนเพลีย น้ำบักพร้าว น้ำบักพร้าว พี่น้องค้าขายอยู่นำตลาดเช้าตลาดสด กินน้ำบักพร้าวแช่เย็น บำรุงกำลัง บำรุงร่างกาย แก้เมื่อยแก้อ่อนเพลีย ดียิ่งนักแล สมุนไพรใกล้ตัว ของดีมีน้อย ลูกกระดาเอามาฝาก เช้ามื้อนี้ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน สวัสดีครับ หรือบัดนี้ฟังคุณญาติพี่น้องพ่อและแม่เด้อ ไผก็ได้แล้ว ทั้งหญิงชายมาฟังลำสิฮำเพิงเด้อตอนนี้ เป็นคติเตือนใจให้ศรัทธาไทยพี่น้องต่อเด้อพ่อเด้อ พ่อแม่เฒ่าแก่แล้วสิค้างบำสิจำ นี่ละหนอเพิ่นว่าเกิดเป็นคนควรสร้างสังฆทานอย่าเว้นปล่อย จังหันตักบาตรนี่โอ้ยแทนความไม่ยืนทรง นี่ละหนอเพิ่นว่าจงใจสร้างศรัทธามีน้อมเชื่อพละของท่านอเนกล้นบุญคำเมื่อสิมาศรัทธาเอ้ย